ফরমান দে, মাইয়াফুয়া মরদফুয়া যুনে নাকি কোরআন ফরিবো, ফরজর দিন ফরিবো, আল্লাহর পয়গম্বর ফরমান দে, তারার আমলনামার মাঝে রাইতে রাইতভর ইবাদত গরিলে যেদিন সওয়াব, হেদিন সওয়াব লেখি দিবো। আলহামদুলিল্লাহ। এই জামে মজলিস ইবাত গইলে এক্কা কালাম নি বেশি লাভ, বউত বেশি লাভ। এহন দেহা ন যায়। যেত্তর মাঝে মুসলমান ভাইয়াইন অল, ও মুরব্বি কেরাম অল, অইতো ফারে, অইতো ফারে, এ রাইত ইবা আঁর জীবনর শেষ রাইত অইত ফারে। ফত্তিদিন বেইন্না ফজরর মাঝে এলান গরের দে, ফলানা অমুক ভাই ইন্তেকাল অইয়ে, আইদ্দে হাইল্লা 8টা বাজে বা 9টা বাজে, ইবার জানাজা অইবো, ফত্তিদিন ননে এলান গরের দে। এ মুসলমান জোয়ান অল, ও মুরব্বি কেরাম অল, ও ফর্দানশীন মা বইনাইন অল, অইতো ফারে আইদ্দে হাইল্লা রাইত ইবারে জীবনর শেষ রাইত বানাই আঁর জানাজার এলান গরিত ফারে। এতল্লাই, এ মুসলমান ভাইয়াইন অল, এক কোরআনি মাহফিলর মজলিস ইবা এইল্লা দামি মজলিস, ইবার মাঝে যে হনিক্কা বইবো, আল্লাহ বলে তারার জীবনর গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। আল্লাহ পাক আঁরা অনরা বেগ্গুনরে খাস গরি কোরআনি মাহফিলত বই নিজর গুনাহ হাতা মাফ গরি ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক দঅক। আল্লাহ কোরআন পাকত ফরমার, من عمل صالحا من ذكر وأنثى। আল্লাহ ফরমাদ্দে, তোঁয়ারা মুমিন মানুষ হন্না জানো নে? আঁরে ইক্কা হাত এলা দিয়ান দঅ, ইক্কা সঅ। আল্লাহ ফরমাদ্দে, তোঁয়ারাত্তু মুসলমান চাইতে মনে হঅর নে, মুমিন হারে হঅ? আঁরা হই দে আঁই মুসলমান, আঁই মুমিন, আঁই ইমানদার, আঁই নিজে হইতো। আল্লাহ হদ্দে মুসলমান ধরিল, من عمل صالحا من ذكر وأنثى وهو مؤمن। আল্লাহ ফরমাদ্দে, মুসলমান হঅদে অ মাইনষরে হোয়া যা, মুমিন হঅদে অ মুমিনরে হোয়া যা, যে মুমিন মাইয়াফুয়া মরদফুয়া ভালা আমালে সলেহা গরিবো, আমলে সলেহা গরিবো, মাইয়াফুয়া ইবারে সহি মুমিন হোয়া যাইবো, মরদফুয়া ইবারে মুমিন মরদফুয়া হোয়া যাইবো। এতল্লাই আল্লাহ ফরমাদ্দে, من عمل صالحا من ذكر وأنثى। মাইয়াফুয়া এদ্দে মরদফুয়ার ভিতরে যে হনিক্কা আমলে সলেহা গরিবো, মানুষ অরে মুমিন বান্দা হোয়া যাইবো। কি গরা ফরিবো মুমিন বইনতে? নামাজ একা, আমলে সলেহা গরা ফরিবো। وهو مؤمن, উন মুসলমান। মুসলমান অইতে, মুমিন বনিতে ভালা আমল লাগিবো। ভালা আমল কি? কলিমা ফরার সাথে সাথে আগে দৌলতুন আল্লাহর ফরজ নামাজ ফরা ফরিবো। ইয়ান অইলদে ভালা আমল। হনো মুসলমানর বালেগ মরদফুয়া মাইয়াফুয়া আল্লাহর ফরজ বলে ফাঁচ ওয়াক্ত নামাজ ফরিবো। আল্লাহ বলে মানুষরে ফাঁচসান ইজ্জত বখশি গরিবো। হওয়া ফাঁচসান। 1 নম্বর মানে মানুষ ইবার বলে দুনিয়ার মাঝে রিজুকরে ফারাগত গরি দিবো। রিজুক ফারাগত অই যাইবো, আলহামদুলিল্লাহ। আঁরা যে রিজুকল্লা বুলি বিভিন্ন জাগার মাঝে ফইসা হামাইবল্লা যাই, নিজর ফ্যামিলিরে ভালা গরি চলাই ফারিবল্লা, মাইনষর হাছে মুহতাজ ন অইবল্লা, মাইনষর হাছে মুহতাজ ন অওয়া, ঘন ঘন হাম ফঅন, কি লই ফাইবা দে কারণে, যদি আল্লাহর ফরজ ফাঁচ ওয়াক্ত নামাজ ফরিলে, আল্লাহর বান্দা ইবা যদি মাইনষে ফছন্দ গরিলেও, মানুষ ইবার রিজুকরে আল্লাহ পাকে ফারাগত গরি দিবো। আলহামদুলিল্লাহ। অনরে সমাজর মাইনষে দেই ন ফারো, বেকুব হউক, যেইল্লা হইলে হউক গরি ফঅল হইলেও, অনে যদি ফঅল বনি আল্লাহর ফরজ আদায় গরিলে, অনর রিজুকর ব্যবস্থা আল্লাহ গরি দিবো। আলহামদুলিল্লাহ। 2 নম্বর মানে যাই, আল্লাহর পয়গম্বর ফরমাদ্দে, যে হনো মুসলমানর বালেগা মাইয়াফোয়া, মরতফোয়া, আল্লাহর ফরজ ফাঁচ ওয়াক্ত নমাজ ফরিবো, আল্লাহ বলে মানুষ কবরর আজাবরে মাফ গরি দিবো। আলহামদুলিল্লাহ। এ মুসলমানর জওয়ান, ও পর্দানশীন মা বোনেরা, দুবাইর খবর, মালয়েশিয়ার খবর, সৌদি আরবর খবর, বিভিন্ন জাগার খবর মোবাইলর মাধ্যমে লই ফারে, ফারে না? নামাজর দিন সেকেন্ডর ভিতরে লই ফারে, কিন্তু কবরর মাঝে গিয়ে গই দে আঁরার মা বাপ, দাদা দাদি, হনো কেন হই ফারিবো নে? বাপ মা হন হালত আছে, মরি গিয়ে দে তারা, হনিকা খবর ফাইল হওয়া যায়। এ মুসলমান ভাই বন্ধু অল, মুরব্বি কেরাম অল, আঁই এদ্দে অনত্তুন যদি কবরর মাঝে শান্তি ফাইতে মনে হয় দইলে, আঁই এদ্দে অনত্তুন ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো। এক লম্বর মাঝে রিজুকর ফারাগত, রিজুকর টেনশন গরা ফরিবো। সয়া, এব্বে বর্তমান উগ্গা মাস্টারে চাকরি গরে দে, 25,000, 30,000, 15,000, 20,000, ইমাম সাবে যিবা নামাজ ফরার, ইবার বেতন 4,000। ও বান্দা, অনরার ইমাম সাবরে এক্কা নজর গরি চঅনা, 4,000 টিঁয়া উগ্গা ফোয়ারে যদি ডাক্তারহানার মাঝে ভর্তি গইল্লে, দুয়া উগ্গা ফরীক্ষা দিলে, 4,000 ন, 10,000 টিঁয়া হাছাহাছি আই যাগই। মৌলভী সাব ইবা 4,000 লই ঘর চলার, ফোয়াইন্দর বিয়ারামর ওষুধ গরের, ইন বরকত যদি কেল্লা হই ফারনে, আল্লাহর ঘর মসজিদে ধরি থাকিবা, ফাঁচ ওয়াক্ত নামাজ ফরতে লাই আল্লাহ পাকে রিজুকরে ফারাগত গরি দিয়ে। নামাজ ফরিয়া রিজুক ফারাগত গরি দি, কবর আজাব মাফ অই যাইবো। 3 নম্বর মানে বলে নামাজ ফরিয়াল্লাই আল্লাহ ফুলসেরাতরে বিজলির মতো ফার গরাই দিবো। আলহামদুলিল্লাহ। ও মুসলমান ভাইয়াইন, সাধারণ, তুই এক্কান সাধারণ ওয়া উড়ে দইলে, আর একটু বাড়াই দাও। এক্কান সাধারণ ওয়া উড়িলে মাইনষত্তু কি গরা ফরে? দমর দুনিয়া অই যাইবো। ফুলসেরাত হদ্দে ইয়ান বলে 30,000 বছরর রাস্তা। ফাঁচ ওয়াক্ত নামাজ ফরিয়ারে আল্লাহ পাকে 30,000 বছর রাস্তা ইয়ানরে সেকেন্ডর ভিতর আল্লাহ পাকে ফার গরাই দি ফালাইবো। আলহামদুলিল্লাহ। অনে দুনিয়ার মাঝে মুসলমান ভাইয়াইন, জোয়ান, পর্দানশীন মা বোনাইন, অনত্তু যদি বালু হারি যা ফরত অইলে, ঠেং হারি যা ফরত অইলে, কঞ্চি ফ্রাং যা ফরত অইলে, বালু হারি যাইতে 10 টিঁয়া দিয়া ফরিবো। যেন্দিল্লা দুনিয়ার মাঝে বিভিন্ন জাগাত যাইতে গাড়ি ভাড়া দিয়া ফরে, জন্নত যাইতেও আঁই এদ্দে অনত্তুন জন্নতর গাড়ি ভাড়া লাইবো। ইয়ান কি হইবার নে? জন্নত দুনিয়ার মাঝে টিঁয়া চলে, ফইসা চলে, সামলা চলে, এন্দিল্লা কি ন হয়, মাইনষর রত চলে, বল চলে, কিন্তু আখেরাতর মাঝে বল ন চলিবো, রত ন চলিবো, টিঁয়া ন চলিবো, ফইসা ন চলিবো। আখেরাতর ফিষ্টার মাঝে যাই আল্লাহর বান্দার আমল চলিবো, ভালা আমল চলিবো। ও মুসলমান ভাইয়ারা, ভালা আমলর ভিতর ভালা আমল, সবচেয়ে ভালা আমল আল্লাহর ফরজ নামাজ। নামাজ অইলদে ভালা আমল। যে হনিকা ফাঁচ ওয়াক্ত নামাজ ফরিবো, ফুলসেরাতরে বলে বিজলির মতো ফার গরাই দিবো। আলহামদুলিল্লাহ। 4 নম্বর মাঝে যাই, আমলনামাগান বলে, আল্লাহর বান্দার নামাজি মাইনষর আমলনামাগান আল্লাহ রব্বুল ইজ্জতে ডান হাতত দিবো। তানবিহুল গাফিলিনর মাঝে হতা ইয়ান আইন্যে। 5 নম্বর মাঝে যাইয়েরে আল্লাহর বান্দারে, যেমন মুসলমানর বালেগা মাইয়াফোয়া মরতফোয়া, যিবা নাকি ফাঁচ ওয়াক্ত নামাজ ফরিবো, ও মুসলমান ভাইয়াইন, আল্লাহর পয়গম্বরে ফরমাদ্দে, হিসাব কিতাব ছাড়া, হিসাব কিতাব ছাড়া আল্লাহ বলে মানুষ ইবারে জন্নতর মধ্যে দাখিল গরি দিবো। আলহামদুলিল্লাহ। من عمل صالحا من ذكر أو أنثى وهو مؤمن। মাইয়াফুয়া মরতফুয়া ঈমান আনি বাদে যেত্তর মাঝে ভালা আমল গরিবো, ইবা সহি মুমিন বনিবো। মুমিন বনলে কেন গরিবো দে? فلنحيينه حياة طيبة। আল্লাহ ফরমাদ্দে নামাজ ফরিয়ারে, ভালা আমল গরিয়ারে, দুনিয়ার মাঝে বলে হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ। হায়াতে তৈয়বা হারে হঅ? মুফাসসিরে কেরাম অক্কলে লেখের, হায়াতে তৈয়বা ও হায়াতরে হোয়া যা, যে হায়াতর মাঝে টিঁয়ার লাই, ফইসার লাই, চলিবার লাই টেনশন গরা ন ফরে, এন্দিল্লা টেনশন গরা ন ফরে মান গরি, দুনিয়ার মাঝে আল্লাহ পাকে এন এক্কান হায়াত দান গরিবো। আলহামদুলিল্লাহ। আরো মানা লেখেদ্দে হায়াতে তৈয়বার মানা। আল্লাহ বলে ফাঁচ ওয়াক্ত নামাজ ফরিয়ারে মুমিন বান্দারে আল্লাহ বড় বড় অসুখ ন দিবো। حياة طيبة। ইয়ান হদ্দে হায়াতে তৈয়বা। ولنجزينهم أجرهم। দুনিয়ার মাঝে হায়াতে তৈয়বা দান গরিবো দে হনে হঅর, দান গরিবো দে হনে হঅর? আখিরাতর মাঝে গিলিয়ো মানুষ ইবা যেদিন ভালা আমল গইজ্জে, আমল ইনর ফুরসত ফুরসত আল্লাহ পাকে আমলর বদলা দিবো। আলহামদুলিল্লাহ। অনে যেদিন ভালা আমল গইজ্জো দুনিয়ার মাঝে, ইনর বদলা দিবো আল্লাহ পাক। এতল্লাই মুসলমান হইতে ও মুমিন হোয়া যা, যিবায়ে ভালা আমল গরিবো, ভালা আমল এক নম্বর নামাজ। দ্বিতীয় নম্বর মাঝে ভালা আমল লেখেদ্দে, যে হনো উগ্গা মুসলমানর বালেগ মরত মাইয়াফুয়া, বউ জামাইর দরমিয়ানর মাঝে ইত্তেফাক ইত্তেহাদর সাথে জীবন গরিবো, মানুষ অনরে মাইয়াফুয়া ইবারে সহি মুসলমান মাইয়াফুয়া দে মরতফুয়া হোয়া যাইবো। ইবারে কিল্লির মুসলমান। হাদিস, আয়াত ইবার মানা তো হাদিসে বলে। قال رسول الله صلى الله عليه وسلم: أكمل المؤمنين إيمانا। ঈমানদার, সহি ঈমানদার মানুষ হারে হঅ, হন্না হই ফারে? أحسنهم خلقا। যিবার আখলাক সুন্দর, ইবার ঈমান বলে মজবুত, সুবহানাল্লাহ। ইবা কামেল ঈমানদার মানুষ, যাত্তু আখলাক থাকিবো, ইবা অইলদে ফুরসত ঈমানদার মানুষ। এ মুসলমান জোয়ান, ও পর্দানশীন মা বোনেরা, আঁত্তু যদি আখলাক থাকে দইলে, আঁই যদি আখলাকওয়ালা মানুষ অই দইলে, আল্লাহর পয়গম্বর ফরমাদ্দে, وألطفهم بأهله, আখলাকওয়ালা মানুষ ইবা নিজর বিবির লই ভালাইর বর্তাও গরিবো। ইবা ভালা মানুষ। এক নম্বরর মাঝে আখলাক যাত্তু থাকিবো, ইবা ভালা মানুষ। দুই নম্বরর মাঝে যে নাকি নিজর বিবির লই ভালাইর বর্তাও গরি গরি জীবন গরিবো, ইবা অইলদে ভালা মানুষ। কি মানুষ? ভালা মানুষ। আঁরা হইদে ভালা মানুষ হারে হঅ? হদ্দে যিবায় মাইনষর মদত গরে, টিঁয়া ফইসা দে, নামাজ দোয়া গরে, সদকা খয়রাত গরে, ইবা ভালা হই। কিন্তু পয়গম্বরে ফরমাদ্দে ভালা মানুষ উবারে হঅ, যিবায় নাকি, যিবার আখলাক সুন্দর অইবো, ইবা কামেল মুসলমান বনিবো। আখলাকওয়ালা মানুষ। দুই নম্বরর মধ্যে যে মানুষ নাকি নিজর ফুয়াইন্তর মা লই ভালা গরি জীবন গরিবো, আল্লাহর পয়গম্বরে ফরমাদ্দে মানুষ ইবা ঈমানদার মানুষ বনিবো। এতল্লাই فلنحيينه حياة طيبة। এন্দিল্লা ঈমানদার মাইনষরে দুনিয়ার মাঝে আল্লাহ পাকে হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ। ও মুসলমান ভাইয়াইন, হায়াতে তৈয়বা হারে হঅ? যে মানুষ নাকি নিজর বিবির লই ভালাইর বর্তাও গরি শান্তির জীবন গরিবো, ইয়ানরে হায়াতে তৈয়বা হোয়া যাইবো। বাজে ঘরর মাঝে এন্দিল্লা আছে দে। বউয়ে জামাইরে দেখিলে অশান্তি, জামাইয়ে বউরে দেখিলে অশান্তি, এন ঘর আছে। বাজে জাগার মাঝে এন্দিল্লা আছে দে, এক মাইয়াফুয়া লত ফা গিয়ে, জামাইরে ছাড়া হানা ফানি ন হা, যেতন জামাই ঘরত ন অইয়ে, এতন ফইজ্জন্ত নিজর বিবি যিবা আছে, এক্কান মাইয়াফোয়া, ইবা বিছানার মাঝে ন নেড়ে, এন মাইয়াফোয়া আছে। এন্দিল্লা যদি একজন আরেকজনর মহব্বত থাকে দে অইলে, ইয়ানরে হায়াতে তৈয়বা হোয়া যাইবো। হায়াতে তৈয়বা ইয়ানরে হঅ দে। বউ জামাইর দরমিয়ানর মাঝে ইত্তেফাক জীবন গরন। আল্লাহর পয়গম্বরে ফরমাদ্দে, হায়াতে তৈয়বা কেন গরিলে ফাইবা? পয়গম্বরে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. হদ্দে দুনিয়ার মাঝে বেশি লাভ অইয়্যে চিজ অক্কল আছে। এর ভিতর আল্লাহর পয়গম্বর দেখাই দেদ্দে, মানুষ উবা বেশি দুনিয়াত আখিরাতর মাঝে বেশি লাভ অই যাইবো, যে মাইনষে নাকি উগ্গা নেককার বিবি বিয়া গরি ফারিবো। মাইয়াফোয়া ইবা, এই মরদফোয়া ইবা বেশি লাভ অই যাইবো। মাইয়াফোয়া ইবা লই বেশি লাভ অই যাইবো মানুষ ইবা। কেন? দুনিয়ার মাঝেও শান্তির সাথে জীবন গরি ফারিবো। আখিরাতর মাঝে মাইয়াফোয়া ইবার জরিয়া আল্লাহ পাকে মরদফোয়ারে জন্নত দান গরিবো। আলহামদুলিল্লাহ। কিছু মাইয়াফোয়া আছে দে, মাইয়াফোয়াইন্দর জরিয়া জামাই অক্কলত্তুন সিয়াসি অফিসার, এন্দিল্লা রুমর মাঝে বিচারখানার মাঝে উড়া ফরে, কিয়া নেককার মাইয়াফোয়া ন দে তাল্লাই। আর কিছু মাইয়াফোয়াইন্দর জরিয়া জীবন গরিবার দোয়া, জামাইত্তুন জীবনর মাঝে বউর জরিয়া হনিকার হতা ফুনা ন ফরে, ইবা অইলদে নেককার মাইয়াফোয়া। বদকার মাইয়াফোয়া হারে হোয়া যা, যিবার জরিয়া জামাই মুখ টেঁলাই ন ফারিবো, ইবা অইলদে বদকার মাইয়াফোয়া। ইবার জরিয়া দুনিয়াত নাকামিয়াব অইবো, আখিরাতর মাঝেও মানুষ ইবা নাকামিয়াব অইবো। এতল্লাই লাভর সামান উগ্গা নেককার মাইয়াফোয়া বিয়া গরো। নেককার মাইয়াফোয়া হারে হোয়া যা? আল্লাহর পয়গম্বরে ফরমাদ্দে, নেককার মাইয়াফোয়া অ মাইয়াফোয়ারে হোয়া যা, যিবায়ে স্বামীর এতাআত গরিবো, ইবা অইলদে নেককার মাইয়াফোয়া। এলা সুন্দর গরি হতারে ফুনিও। আল্লাহর রসুলর সাহাবার ভিতরে আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু, ইবা উগ্গা আল্লাহর রসুলর জলিল কদর সাহাবা। ইবায় বলে নিজর জেরফোয়ারে খুব বিয়া দিবাল্লা চার। ইবাত্তু উগ্গা জেরফোয়া আছে বেশি সুন্দর। ও মাইয়াফোয়াইন, চেতন থাকিলে হতা সুন্দর গরি ফুনি লও। বউ জামাইর দরমিয়ানর মাঝে কেন গইল্লে জীবন সুন্দর অইবো, ফোয়াইন্দত্তু গালাগালি ন চলিবো, ফোয়াইন্দে বাপ মারে ইজ্জত গরিবো, ফোয়াইন এলমদার বনিবো, কেন গরি জীবন গইল্লে আলেমর মা বনি ফারিবা, হাফেজর মা বনি ফারিবা, চেতন থাকিলে হতাগান আমল গরি ফুনি লও। আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা ইবা নিজর জেরফোয়ারে বিয়া দিবাল্লা চেষ্টা গরে। আঁই এদ্দনে, আমাত্তু যদি উগ্গা জেরফোয়া থাকিলে, হামাক্কা ইবারে বিয়া দিয়া ফরিবো, ইয়ান সুন্নত। বিভিন্ন জাগার মাঝে বলে মাইনষরে হবর দে, "ও ভাই, আঁত্তু উগ্গা জেরফোয়া আছে, উগ্গা আলেম জামাই চাইয়ো না, আঁকে বিয়া দিবো।" কিন্তু বলে বউত ঘর আইয়্যে মাইয়াফোয়ারে জোড়া গাঁথা গরিবাল্লা, ফুল তুলি দিবাল্লা। মাইয়াফোয়ায়ে বলে বাফর হতা ন ধরে। ও আব্বাজান, অনে যদি আঁরে বিয়া গরাইতো হদ্দে, বিয়া গরাই দিতো হদ্দে, আঁই বিয়া ন গইজ্জুম। মাইয়াফোয়া হদ্দে কিয়া? যেতন ফইজ্জন্ত আঁরে পয়গম্বরর দরবারর মাঝে ন নিযো, এতন বিয়া ন গইজ্জুম। আর দিন সুন্দর গরি বুরহা তুরহা ফরাই রসুলর দরবারত নি। আল্লাহর পয়গম্বরে বিচার দেদ্দে, আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু তাঁই বিচার দের। ইয়া রাসূলুল্লাহ, মাইয়াফোয়া ইবা আঁর জেরফোয়া, হদ্দে কেন অইয়্যে দে? আঁর জেরফোয়া ইবাল্লাই বিভিন্ন জাগাত্তুন বিয়ার হতা হইবাল্লাই আইয়্যে। কিন্তু আঁই যদি হতাবার্তা ফাইনাল গরিলে, বৈঠক লইবাল্লা চাইলে, আঁর জেরফোয়া কবুল ন গরে। এন্দিল্লা মাইয়াফোয়াইন এডিও ফা যা। বাফ উগ্গা হাফেজ জামাই দিতো চাইলে, আলেম জামাই দিতে চাইলে, আমির সাব তিন চিল্লা চাঁ দিতে চাইলে, মাইয়াফুয়া বিয়া গইত্তে চা, হদে, হুজুর বিয়া গরি দিলে, মৌলভী সাব বিয়া গরিলে নমাজ ছাড়া ফরিবো, হাফেজ সাব বিয়া গরিলে নমাজ ছাড়া ফরিবো, আমির সাব বিয়া গরি দিলে মস্তরাত যা ফরিবো। হিরে কি মাইয়া? আরে, এদের রাস্তা পর টট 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 গরি দিতারা বিয়া গইজ্জুম দে মোবাইল লই। হেন্দিল্লা হত মাইয়াফুয়াইন আছে। ইয়া পয়গম্বরর জমানার মাঝে মাইয়াফুয়া আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু ইবারে লই যাই হদ্দে, ইয়া রাসূলুল্লাহ, ইবা আঁর যে ফুয়া, ইবা আঁই বিয়ার বৈঠক লইতে চাইলে বিয়া ন গরে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তু সুয়াল গরি, ইয়া রাসূলুল্লাহ, আঁই বিয়া ন গরির দে এক্কান ওয়াজা আছে। কেন? বিয়া গরিলে জামাইর হক বউত্তু কি গরা ফরিবো? জামাইরে কেন কেন গরি খেদমত গরা ফরিবো? আল্লাহর পয়গম্বরে ফরমাদ্দে, জামাইর খেদমত গরিয়া হইল্লা গইল্লে আদায় ন অইবো, হই ফারে কেন গরি হইতাম। আল্লাহর পয়গম্বরে ফরমাদ্দে, জামাইত্তু যদি নাকশিরা ভাঙ্গে, গার আগাগোড়া ফেঁচড়া ফড়ি, ফেঁচড়া ফড়িয়রে, ফেঁচড়া বেক্কুন ফাইক্কে, ফুঁস গলের, ফুঁসিন বেক্কিন যদি তজ্জিরে লেকি লেকি, ফুঁসিন বেক্কিন যদি ফেলাই দে, তোর জামাইর হক আদায় ন অইবো। ফুঁসিন যদি মুখে চুষি ফেলাই দিলেও, জামাইর হক ইয়ান আদায় ন অইবো। আমা আল্লাহর পয়গম্বরে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, এন তইলে আঁই বিয়া ন গইজ্জুম। এন গরি যদি আদায় গরিবা দে, জামাইর খেদমত গরিবা দে, জামাইর খেদমত গরি আদায় ন গরিলে বিয়া গরি লাভ কি? যে মাইয়াফুয়ার লই জামাই নারাজ অইবো, মাইয়াফুয়া ইবাত্তুন জন্নতর মধ্যে যা ন ফরিবো। এতল্লা মুসলমান মাইয়াফুয়া, মরতফুয়া, আগে দরত্তু যদি জন্নত ফাইতে মনে হয়, তবে মাইয়াফুয়া জাতি জামাইর খেদমত গরা ফরিবো। জামাইর যদি নাফরমানি গইজ্জে দে, মাইয়াফুয়া ইবা জন্নতর মধ্যে যাই ন ফারিবো। হজিয়া ফসাদ, বউ জামাইর দরমিয়ানর মধ্যে হজিয়া ফসাদ কম। হজিয়া ফসাদ কেন? যে ফুয়ারে বিয়া দিতে বাপ মা দুনোজনত্তু আগে নসিহত গরা ফরিবো। নসিহত গরতে লজি, তুই যদ্দে জাগা ইয়ানর মধ্যে হনোদিন তুই বসবাস ন গরস, তোর অউরে মা ডাকিবি, অউরে বাপ ডাকিবি, ইতারা গালি গরু গরু দিলে তোর সবর গরা ফরিবো। এন হই যদি নসিহত গরি দিলে, নসিহত মোতাবেক যদি যে ফুয়া চলত দিলে, বউ জামাইর দরমিয়ানর মাঝে হনোদিন হইজ্জা ন অইবো। রসুলর দরবারর মাঝে এক সাহাবী যে ফুয়ারে বিয়া দের, দিবার সমত মায়ে বওয়া গরে মন্তু। যে ফুয়ারে হদ্দে, ও যে ফুয়া ফুতুনি, তোরে এন জাগার মাঝে আঁই বিয়া দির, যারে বিয়া দিরে তার লই হনোদিন এক ফোরত্তু ফানি ন হাস, এক ফাইকত্তু ফানি ন হাস, এক মক্তবর মাঝে তুই ফন্না ন ফরস। জাগা ইয়ানর মাঝে যদি তুই ঘর ইয়ানর মাঝে যত দইলে, তোত্তুন বিছানা বনি যা ফরিবো, তোত্তুন মেডি বনি যা ফরিবো। তুই যদি জমিনর মতো মেডি বনি গিয়া তইলে, তোর হঅরগুন ছিটিয়া তোল্লাই বলি আসমান বনি যাইবো। আসমান যেন ছাইয়া বইন্নে দুনিয়ার মাইনষর লাই, হেন্দিল্লা ছাইয়া বনিবো। তোর হঅরগুন ছিটিয়া তুই যদি মেডি বনি থাকিলে, তোল্লাই আসমান যেন আঁরাল্লাই ছাইয়া বইন্নে গম লাগে, এন্দিল্লা হঅরগুন ছিটিয়া তোল্লাই ছাইয়া বনিবো। যেতে দেই ফারিবো জি। এক লম্বর মাঝে নসিহত, দুই লম্বর মাঝে নসিহত গরি দে, তুই যদ্দে জাগা ইয়ানর মাঝে এন ভাবে চলা ফরিবো, ঘরত্তু বাইর ন অওয়া ফরিবো। যদি তুই ঘরর ভিতরত্তু বাইর ন অইলে, তোর জামাইয়ে দে তোর হঅরগুন ছিটিয়াই তোরে নিজর জেরফুয়ার মতো আদর মহব্বত গরিবো। এন হই হই নিজর জেরফুয়ারে নসিহত গরে। এতর মাঝে তিন লম্বরর মাঝে নসিহত গরে দে, তোর জামাই যদি তোরে হনো এক্কান চিজর লাই আঁরে দইলে, তোত্তু ইয়ান ফটাফট গরা ফরিবো, ন গরে দইলে তোর জামাইত্তুন তোর বউত্তুন মহব্বত উড়ি যাইবো। জিন্দেগির মজা। এতল্লা মুসলমান ভাই বন্ধু, আঁই এত অনত্তু যদি দুনিয়ার মাঝে শান্তির সাথে চইত্তো মনে হদ্দে অইলে, শান্তির সাথে জীবন গইত্তো মনে হদ্দে অইলে, আঁই এদ্দে অনত্তুন আখলাক জু গরা ফরিবো, আখলাকি তরিকা লই আঁই এদ্দে অনত্তুন চলা ফরিবো। আখলাক লই চলা ফরিবো। নিজর বিবির লই ভালাইর বর্তাও গরা ফরিবো। এইল্লা ভালাইর বর্তাও গরিলে হনদিন জীবনর মাঝে হজিয়া ফসাদ ন অইবো। যেমন উগ্গা মুসলমানর মাইয়াফুয়া মরতফুয়া, মাইয়াফুয়াইন্দে যদি নিজর জামাইর লই নাফরমানি গরদ্দে অইলে, হতা ন মানদ্দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, মাইয়াফুয়া ইবার উঅরে আল্লাহর লানত অইবো। আল্লাহর লানত অইবো মাইয়াফুয়া ইবার উঅরে। এতে আল্লাহ ফরমাদ্দে, فالصالحات قانتات حافظات للغيب। নেককার মাইয়াফুয়া হারে হোয়া যা, যিবা আল্লাহর হুকুম মানি বাদে নিজর জামাইর হুকুম মানেওয়ালা, ইবা অইলদে নেককার মাইয়াফুয়া। এ মুসলমান মরতফুয়া, অনরে যদি জামাইর উঅত্তুন, বিবির উঅত্তুন, অনরে যদি লিডার বানাই দিয়ে অইলে, অনত্তুন লিডার মোতাবেক হাম গরা ফরিবো। অনরে হাকেম বানাই দিয়ে, এ হাকেম মোতাবেক তোঁয়াত্তুন ইনসাফ গরা ফরিবো। যদি বেইনসাফি গইজ্জো অইলে মাইয়াফুয়ার লই, ও মুসলমানর মরতফুয়াইন, এইদ্দে হাইল্লা কিয়ামতর মাঠর মাঝে আঁই এদ্দে অনরে আল্লাহ পাকে কসুরওয়ানর হাতারর মাঝে তুলিবো। আঁই উগ্গা কসুরওয়ান, এন হই আল্লাহ পাকে তারার হাতারর মাঝে তুলিবো। এতাল্লাই আল্লাহ পাকে আঁই এদ্দে অনরে মরতফুয়াইনরে বউঅত্তুন লিডার বানাই দিয়ে, লিডারর হাম অইলদে হক ইনসাফ গরন। কি ইনসাফ গরন? হক ইনসাফ গরন। মাইয়াফুয়াইন্দে বলে মরতফুয়াইন্দত্তুন চাইরগান হক ফাইবো। হওয়ার হক। মরতফুয়াইন লিডার অই বলে যেন মনে হয় এন গরি ন ফারিবো, যেন মনে হয় এন মাইয়াফুয়ারে মারি ন ফারিবো। মাইয়াফুয়াত্তু এনগরি জামাইর হতা মানা ফরিবো, ন মানে দে এনগরি। 1 লম্বরর মাঝে মাইয়াফুয়ারে মহর দিয়া ফরিবো, বিয়া গরিলে। হক ইয়ান ফাইবো, মরতফুয়াত্তুন মাইয়াফুয়ায়ে মহর ফাইবো। কি ফাইবো দে? মহর। ইয়া মহর কি মরতফুয়ায়ে দে নাকি মাইয়াফুয়ায়ে দে? মাইয়াফুয়ায়ে আগত্তু দে, আগত্তু ঘুরাই ঘুরাই দিয়রে। অরত্তু টিঁয়া লই, সন্না কিনি, যেন ফুয়ারে বিয়া গরি ফেলে। এ মরতফুয়া, আঁই এদ্দে অনত্তু যদি বিয়া গইত্তো মনে হদ্দে অইলে, হমপক্ষে মাইয়াফুয়ারে 1 আনা সন্না দিয়া ফরিবো, নেকা জায়েজ অইতে। হমপক্ষে মাইয়াফুয়া তোঁয়াল্লাই হালাল অইতে 1 আনা সন্না দিয়া ফরিবো। ইয়ান দিবল্লা রাজি নে, হতা আরো বেশি গরি। ইয়াত্তে গরি ফেলতে। 1 আনা যদি সন্না জোড়াই ন ফারিলে তোঁয়ারা বিয়া হনে গইত্তো নি? 1 লম্বরর মাঝে মহর ফাইবো। 2 লম্বরর মাঝে অনে যেন্দিল্লা হানা হন, মাইয়াফুয়ারে এন্দিল্লা হানা দিয়া ফরিবো। ঘর দিবা দে হনে ঘর এক্কান দিয়া ফরিবো। ঘর দিবা দে মাইয়াফুয়া চলিবল্লাই হানা ফুরক দিয়া ফরিবো, হাই ফারিবল্লাই। 3 লম্বরর মাঝে অনে যেন্দিল্লা হঅর ফিন্দন, মাইয়াফুয়ায়ে ফাইবো দে মরতফুয়াত্তুন, এন্দিল্লা মাইয়াফুয়ারে হঅর দিয়া ফরিবো। বউত মরতফুয়াইন আছে দে। ইদে ফরিত্তু তো হঅর ন দিলে বেশি মরতফুয়াইন আছে। অনে যদি এন্দিল্লা মাইয়াফুয়ারে অনর বিবিরে ইদে ফরিক্কার দে হঅর সওয়াব ন দিলে, আল্লাহ পাকে অনরে কিয়ামতর মাঠর মাঝে ধরিবো। এ মরতফুয়া, ও বিবির মালিক অইয়ে দে মরতফুয়াইন, বাপ মাত্তু হনো জেরফুয়া বড় অইয়ে দে ন। 18 বছর, 22 বছর, 23 বছর ঘরর মাঝে রাখি ফাইজ্জো। আল্লাহর পয়গম্বরর সুন্নত হামাকা বিয়া তো গরা ফরিবো। বিয়া দিয়া বলতে চায়, বিয়া দিয়ে দে। হনো জেরফুয়াইন মা বাফত্তু বড় অইয়ে দে ন, বড় অইয়ে দে ন। ও মুসলমানর মরতফুয়াইন, যে হনিক্কাই মাইয়াফুয়ার হক আদায় ন গরিবো, আল্লাহ পাকে বলে কিয়ামতর মাঠর মাঝে মানুষ ইবারে কসুরওয়ান বানাই তুলিবো। টাইমে টাইমে মাসে মাসে মাইয়াফুয়ারে ভালা ভালা হানা দিয়া ফরিবো। যে হানা দিলে মাইয়াফুয়াত্তুন তোঁয়ার মহব্বত আইয়ে, মাইয়াফোয়াল্লই সুন্দর ভাবে ব্যবহার গরা ফরিবো। যেনে ফেনে, যেনে ফারে এনে, অনল্লই ভালাইর বর্তাও গরুয়া। এন্দিল্লা মাইয়াফোয়ারে আঁই অনত্তুন আদর মহব্বত দেহা ফরিবো। কিয়া? মাইয়াফোয়াইন হদিন কমজোর, কমজোররে যদি অনে জুলুম গইজ্জো অইলে, আইদ্দে কিয়ামতর মাঠর মাঝে এন্দিল্লা মাইনষরে জালেমর হাতর মাঝে তুলিবো। কিয়া? আল্লাহ কোরআনত ফরমার, "ونريد أن نمن على الذين استضعفوا في الأرض." আল্লাহ ফরমাদ্দে, আঁই এরাদা গইদ্দে, আঁত্তু মনে চাদ্দে, কমজোররে মদত গরিবল্লা। কমজোর হারে হঅ? মাইয়াফোয়াইন কমজোর, দ্বীনর এতেবারে কমজোর, বলর এতেবারে কমজোর, যে হনো জাগাত যাইবো মাইয়াফোয়াইন কমজোর, কমজোররে আল্লাহ হদ্দে মদত গরিবল্লাই। আঁই এদ্দে যদি জুলুম গইজ্জি দে অইলে, আল্লাহ পাকে আইদ্দে হাইল্লা কিয়ামতর মাঠর মাঝে আঁই এদ্দে অনরে মুজরিম বানাই তুলিবো। এতল্লাই এক লম্বরর মাঝে মাইয়াফোয়ারে মহর দিয়া ফরিবো, দুই লম্বরর মাঝে ঘর দিয়া ফরিবো, হানা দিয়া ফরিবো, তিন লম্বরর মাঝে যাইয়েরে মাইয়াফোয়ারে যাই তোঁয়াত্তুন হজ সুল দিয়া ফরিবো। হাজ ফিরন গরিবার হান, অনরে সুন্দর দেহাইবার হান। ইয়া তো, এই, তোরে আঁই হজ সুল দি ন ফাইজ্জুম, তোর বউরে লই দিতে হোস। বউর বাড়িত গেলে মা বাফে লই দে। চাইর লম্বরর মাঝে মুসলমান মাইয়াফোয়া, বড়ফোয়া, ও মুসলমান জওয়ান, মাইয়াফোয়ারে বলে আল্লাহর পয়গম্বর ফরমাদ্দে, বাফর নাম ধরি গালি গালাজ ন গইত্তো হইয়া, বাফ মার নাম ধরিয়েরে গালি গালাজ ন গরদ্দে অইলে, ইবা অইলদে ইমানদার মরদফোয়া। ইয়া গালাগালি গরে না? ফলানা ঝি দশরার ঝি, এক কুতুলতি মাইয়াফোয়া, মাইয়াফোয়া ইবারে হনে ধইজ্জে দে, ধইল্লে গালাগালি গরে বউত মরদফোয়াইন। এতল্লাই আল্লাহর পয়গম্বর ফরমাদ্দে, মাইয়াফোয়াইনরে গালি গালাজ ন গইজ্জো, ন গরদ্দে অইলে মানুষ হায়াতে তৈয়বার মালিক বনিবো। সুন্দর গরি জীবন গরি ফারিবো। চাইর লম্বর মাঝে যাই, মাইয়াফোয়ারে মুখ চাই ন মাইত্তো হইয়ে। তিন্নান জাগা মাঝে মাইয়াফোয়ারে মারন হারাম। এক লম্বর মাঝে মুখ চাই মারি ন ফারে, ইয়া তা গইত্তো যেরিয়া জামার গইত্তো। আল্লাহ পাকে মাইয়াফোয়া মরদ যখন যেদুর মানুষর বানাইয়ে, বেশি সুন্দর জাগা অইলদে চেহারা। এতল্লাই আল্লাহ ফরমাদ্দে মাইয়াফোয়াইনর চেহারা চাই ন মাইজ্জো। পয়গম্বর ফরমাদ্দে মাইয়াফোয়ার চেহারা চাই ন মাইজ্জো। দুই লম্বর মাঝে মাইয়াফোয়ারে তলফেট চাই মারন হারাম। তলফেটর মাঝে অইতে ফারে তোঁয়ার বইত্যা, মাইয়াফোয়াত্তুর ফেটর মাঝে বাইচ্চা থাকিবো। অনে যদি লাথি মাইজ্জো দে অইলে, ইট মাইজ্জো দে অইলে, গাছ লই বাড়ি মাইজ্জো দে অইলে, অনর বইত্যা ফোয়া যিবা মাইয়াফোয়ার ফেটত আছে, ইবা মারা যাইবো। মরি যারগই দে অইলে, আইদ্দে হাইল্লা কিয়ামতর মাঠর মাঝে অনরে কাতেলর হাতর মাঝে তুলিবো। তিন লম্বরর মাঝে যাই মাইয়াফোয়ার শরম জাগা চাই মারন হারাম। মাইয়াফোয়াইনরে শরম জাগা চাই মারি ন ফারে। এন্দিল্লা যদি গইজ্জে দে অইলে মরদফোয়া ইবা আল্লাহর নাফরমান। ইবা আল্লাহর নাফরমান বন্দা ইবা। মাইয়াফোয়াইনরে মুখ চাই মারি ন ফারিবো। পাঁচ লম্বরর মাঝে যাইয়েরে একলা ঘরর মাঝে, ও মরদফোয়া, বিয়া গইজ্জো দে মাইয়াফোয়া ইবারে তুঁই এরিয়েরে হনিক্কা যাই ন ফারিবা। মালয়েশিয়া, সৌদি আরব, দুবাই, হইচ্চা মাইয়াফোয়া ফেলাই, উগ্গুয়া ফোয়ার মা, দুয়া ফোয়ার মা ফেলাইয়েরে মালয়েশিয়ার জমিনত, সৌদি আরব ন যাইয়ো। মাইয়াফোয়া ইবাত্তু আইজো জোয়ান হাল আছে। তুঁই যদি মাইয়াফোয়ার ঢাকে ন থাকিলে, মাইয়াফোয়া ইবাত্তুন গুনাহ গরা যাইবো। গুনাহ গরতে তোঁয়ার উঅরে আল্লাহ পাকে আযাব নাজিল গরিবো। এতল্লাই ছিরা ঘরর মাঝে মাইয়াফোয়ারে বাইরে যাইবল্লা মানা গইজ্জে। এন্দিল্লা ইন বেক্কিন যদি ফালন গরদ্দে অইলে আল্লাহ ফরমাদ্দে হায়াতান তাইয়্যিবা, মানুষ হায়াতে তৈয়্যিবার মালিক বনিবো। মাইয়াফোয়াইনত্তু তো হামাখা হোসনি থাকিবো। আল্লাহ ফরমাদ্দে আর উগ্গুয়া আয়াতত, "ওয়া আশিরুহুন্না বিল মারুফ।" ও মুসলমানর মাইয়াফোয়া, বড়ফোয়া, আঁই এদ্দে অনরে জীবন গরিতে সুন্দর গরি জীবন গরিবল্লা হইয়ি। নবীয়ে, وعاشروهن بالمعروف। তোঁয়ারা বউ জামাইর দরমিয়ানর মাঝে এন্দিল্লা সুন্দর গরি জীবন গরো। فإن كرهتموهن, মাইয়াফুয়াইনদত্তুন নাফছন্দ লাগে দে, এন্দিল্লা বউত হামল ফা যাইবো, অনত্তুন মনে ন হারে দে এন্দিল্লা, গুস্সায় দে এন্দিল্লা। আল্লাহ ফরমাদ্দে, فعسى أن تكرهوا شيئا। মাইয়াফুয়াত্তুন হামাকা অল্প স্বল্প কচুরি ফা যাইবো, তোঁয়াত্তুন ইনর উঅরে সবর গরা ফরিবো। সবর গরদ্দে অইলে আল্লাহ পাকে তোঁয়ারে হায়াতে তৈয়বা দান গরিবো। সবর গরিলে হায়াতে তৈয়বা দান গরিবো। ويجعل الله له فيه خيرا كثيرا। আল্লাহ ফরমাদ্দে, মাইয়াফুয়াত্তুন অল্প স্বল্প কচুরি থাকিলেও, ইন বাদে আল্লাহ পাকে মাইয়াফুয়ার ভিতরে তোঁয়াল্লাই বুলি বেশি ভালাই রাইক্কে, বেশি বেশি ভালাই রাইক্কে তোঁয়াল্লাই। কেন? মাইয়াফুয়া হদিন বড় নিয়ামত মরতফুয়াইন্দল্লাই। চাই, উগ্গুয়া 7 মাইস্যা ফুয়া, 1 বছইজ্জা ফুয়া, বাফে চাই এক্কান রাইত রাই ফারে না? ফারিবো না? এক্কান রাইত যদি উগ্গুয়া ফুয়া রাই ফারে না চাই তুই। এই হিসাবে মাইয়াফুয়াইন বড় নিয়ামত মরতফুয়াইন্দল্লাই, এক ফাতিলা বাড়ানো চাই তুই। চাই, মরিচ বাড়ো চাই, ঘরর মাঝে খরচ ধোয়া ফরের, ঘর কুচা ফরের, ঘর সোঁয়ালা ফরের, ফুয়াইন ফালা ফরের, ফুয়াইনরে ফুন ধোয়া দিয়া ফরের, ফানি খরচ গরি দিয়া ফরের, ইন বেগ্গিন মাইয়াফুয়া গরের। এই হিসাবে মাইয়াফুয়া বড় নিয়ামত। মাইয়াফুয়াইনদত্তুন কচুরিত্তু আরো বেশি ভালাই আছে। আল্লাহ ফরমাদ্দে মাইয়াফুয়াইনদত্তুন কচুরিত্তু আরো ভালাই বেশি। এতল্লাই মাইয়াফুয়াল্লাই ভালাইর বর্তাও গরো। ভালাইর যেহনিকা বর্তাও গরিবো, সুন্দর গরি চলিবো, আল্লাহ ফরমাদ্দে তারারে মরতফুয়াইবারে হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ, হায়াতে তৈয়বা দান গরিবো। এতল্লাই আল্লাহ ফরমাদ্দে তোঁয়ারা জীবন গরিতে বউ জামাই মিলিয়রে আল্লাহ রসুল নারাজ ন অন, এভাবে জীবন গরো। জীবন যদি গরদ্দে অইলে, মাইয়াফুয়াত্তুন অল্প স্বল্প কচুরি ফাদ্দে অইলে, ইনরে মাফ গরি দি ইয়াত্তু আরো আঁই এদ্দে অনরাল্লাই বুলি ভালাই বেশি রাইক্কে মাইয়াফুয়ার ভিতরে। কেন ভালাই বেশি? মরতফুয়া বিয়া ন গইত্তে হত জাগার মাঝে দিল দৌড়াদ্দে তাত্তু। আঁই ফলানার মাইয়াফুয়া বিয়া গইজ্জুম, তসলানার মাইয়াফুয়া বিয়া গইজ্জুম, এন গইত্তে গইত্তে দিল দৌড়ার। তোর মাঝে মাইয়াফুয়া বিয়া গরাই দিয়ে, আগে দিল দৌড়াইতো দে, দেমাক ঘুরাইতো দে, ইন ন যা। কিয়া? বিয়া গইজ্জে দে তাল্লাই। তাহলে আল্লাহ ফরমাদ্দে মাইয়াফুয়া হদুন মরতফুয়াইন্দল্লাই বড় নিয়ামত। ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها। আল্লাহর নিশানাত অক্কলর ভিতরে, নিশানাত বেশি অক্কল আছে দে এর ভিতর মাইয়াফুয়াইন আল্লাহর নিশানাতর ভিতর। হ্যাঁ, মাইয়াফুয়াইন্দরে মরতফুয়াইন্দল্লাই বানাই দিয়ে, মরতফুয়াইন্দরে মাইয়াফুয়াল্লাই জোড়া বানাই দিয়ে, কিল্লাই হই ফারো না? لتسكنوا إليها। একজনে আরেকজনর ইক্কা চাইয়েরে দুনিয়ার মাঝে শান্তির সাথে জীবন গরিবাল্লাই আল্লাহ পাকে মাইয়াফুয়াল্লাই মরতফুয়া, মরতফুয়াল্লাই মাইয়াফুয়া বানাই দিয়ে। শান্তির সাথে জীবন গরিবো। ইয়াত এন্দিল্লা ন। কেন যার যার মনে যেন মনে হয়। দুয়া ফুয়া লই, উগ্গুয়া ফুয়া লই, বউরে ছাড়ি ফেলাইয়ে। মাইয়াফুয়া, ঘরত্তুন দৌড়াই দি বউর বাড়িত্তুন, ভাইয়াইন আছে দে বউত জোয়ান অই গিয়ে গই। বাফও বুড়া অই গিয়ে গই, রথ ন চলে। মাইয়াফুয়া হদ্দে জামাই তো ছাড়ি ফেলাইয়ে, ইয়া কেন গইত্তাম? উগ্গুয়া ফুয়া দুয়া ফুয়া লই বাজারে বাজারে মাগের গই। ফরিয়ার দুয়ারে দুয়ারে মাগের গই। মাইয়াফুয়া হদ্দে, ও আল্লাহ, জীবনর মাঝে হনো মরতফুয়াইন্দে আঁরে ন দেখে। আঁই রাইতর মাঝে বিয়া গরিলাম, আঁর কোয়ালর মাঝে উগ্গুয়া জামাই বাঁধি দিবা। বেশি বড় গুস্সাওয়ালা মানুষ, আল্লাহ ন চিনে দে মানুষ। এক্কান সাদাইনা কচুরির জরিয়া আঁরে ছাড়ি ফেলাইয়্যে। রব্বুল আলামিন, যেদুন মরতফুয়াইন আঁরে দেখিবো, রব্বুল আলামিন, ইনত্তু একবার গুনারে আঁর জামাইরে দিয়া ফরিবো। ও মুসলমানর জওয়ান, আঁই এত্তর যদি মাইয়াফুয়ারে ছাড়ি ফেলাই দিলে, মাইয়াফুয়া ইবা যদি বেপর্দা চলেদ্দে অইলে, আঁই এদ্দে অনত্তুন ডাবল ডাবল গুনাহ অইবো। কিয়া? তুঁই ইবার লই জীবন ন গরিলে বিয়া হনে গইত্তো হইয়্যে? মাইয়াফুয়াইন বানাইতে তো হামাকা কচুরি থাকিবো। মাইয়াফুয়াইনত্তুন বানাইয়া বানাইতে এনগরি বানাইয়ে দে। আল্লাহর পয়গম্বর ফরমাদ্দে, "ইন্নাল মারআতা খুলিকাত মিন দিলইন।" আল্লাহর পয়গম্বর ফরমাদ্দে, মাইয়াফুয়াইন বানাইয়ে দে বলে বাতির ঢাকর এব্বে উঅরর বেহাড্ডিত্তুন। বেহাশিস, যেইল্লা উজু গইত্তো চাইবো সবগই বাই যাইবো। মাইয়াফুয়ারে বানাইয়ে দে বেহা, হামাকা এক্কান না এক্কান টেরা আদত থাকিবো। টেরা আদত ইয়ান যদি তুঁই এন্দিল্লা উগ্গা মাইয়াফুয়া বিয়া গইজ্জো দে অইলে, হিয়ানর উঅরে সবর গরা ফরিবো। সবর গইজ্জো দে অইলে মাইয়াফুয়া মরতফুয়া, ও মরতফুয়া জাতি অল, আল্লাহ বলে হেন্দিল্লা মরতফুয়ারে আল্লাহ হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ। হায়াতে তৈয়বার মানি দুনিয়ার মাঝে চলিতে মানুষ ইবাত্তুন টেনশন গরা ন ফরিবো। ফুয়াইন চুরি লইবো ভাল্লা, টুকাই নিবো ভাল্লা, কিডন্যাপ গরিবো ভাল্লা, টেনশন গরা ন ফরিবো। যে ঘরর মাঝে বউ জামাই মিলি থাই, কিয়া? বাজে ফুয়াইন আছে দে, ঘর ইয়ানর মাঝে বলতে বললো, কিয়া? আঁই ডঁর অই বাদে আঁর মারে যদি বাবায় মারে, তইলে আঁর মন তো ঘর ইয়ান কিয়ল্লা গইত্তাম আঁই? এন হই বাজে ফুয়াইন গরি আছে, কিয়া? বউ জামাইর দরমিয়ানর মাঝে চলি ন জানার জরিয়া ফুয়াইন দূরে দূরে যাগই। ও মুসলমান মাইয়াফুয়া মরতফুয়া, আঁই এদ্দে অনে যদি ভালা গরি জীবন গরিতাম, হায়াতে তৈয়বার মালিক বনিতাম। এতল্লাই আল্লাহ ফরমাদ্দে মাইয়াফুয়ারে বানাইয়ে দে মরতফুয়াইনর শান্তিল্লা। লিতাসকুনু ইলাইহা, মরতফুয়ায়ে মাইয়াফুয়াত্তুন ফায়দা হাসিল গরিবো, মাইয়াফুয়ায়ে মরতফুয়াত্তুন ফায়দা হাসিল গরিবো। কেন চঅ, মাইয়াফুয়ায়ে নিজর বাফরে ছাড়ি, মারে ছাড়ি, ভাইয়রে ছাড়ি, ফাইজ্জা ছাড়ি, অনর লই জীবন গরিবল্লা, আর জীবনর মাঝে অনরে ন দেখে, মাইয়াফুয়া হিজরত গরি আইস্যে দে, তোঁয়ার মুখ চাইয়েরে, এন্দিল্লা মাইয়াফুয়ার যদি কদর গরো দে অইলে, আল্লাহ পাকে আঁই এদ্দে অনরে হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ। আর মাইয়াফুয়া চাইতো বলি ঘরর মাঝে থাই ফাইত্তো। হামাকা তো বিয়া গরার এন হইয়েরে, ফসিঙ্গুল্লা মাইয়াফুয়া উগ্গা ফুক্কুল্লা মরতফুয়ারে বিয়া গরি ফেলাইয়ে। দেশত্তে ছাড়িয়েরে ফুক্কুলর হারি যারগই, ফুক্কুলর হারি মাইয়াফুয়া উগ্গা ফসিঙ্গুল অই যারগই বাফ-মা ছাড়ি, অনর লই জীবন গরিবল্লাই, অনে যদি ভালা গরি জীবন গরো দে অইলে, আল্লাহ পাকে আঁই এদ্দে অনরে হায়াতে তৈয়বা দান গরিবো। যে ঘরর মাঝে হজিয়া ফসাদ গরিবো, ঘর ইয়ানর মাঝে বলে মওত ফইজ্জন্ত শান্তি ন আইবো, মরণ ফইজ্জন্ত শান্তি ন আইবো। আঁই এদ্দে অনর জরিয়া আঁরার নসল গুরাগারা ফুয়াইন আছে, খারাপ অই যাইবো। وجعل بينكم مودة ورحمة। একজনরে আরেকজনে দেখিলে হত আদর দয়া গরে। وجعل بينكم مودة ورحمة। আল্লাহ ফরমাদ্দে, আঁই তারার দরমিয়ানর মাঝে এন ভাবে মহব্বত দিলাম, মহব্বত বাড়াই দিলাম দে, একজনরে ন দেখিলে আরেকজন থাকি ন ফারে, এন গরি মহব্বত দিলাম। মাইয়াফুয়াত্তু মরতফুয়াল্লাই, মরতফুয়াত্তু মাইয়াফুয়াল্লাই, ওয়া রাহমা, আর রহমত দিলাম। মাওয়াদ্দা হদে জোয়ান হালে, রাহমা হদে বুড়া হালে। জোয়ান হালে মাইয়াফুয়া এদ্দে মরতফুয়া, একজনরে চাই চাই আরেকজনে খুশি আয়াশি গরিবো। বুড়া হালে যাই একজনরে চাইলে আরেকজনে রহম গরি গরি জীবন হারাইবো। এই গরি আল্লাহ পাকে মাইয়াফুয়াল্লাই মরতফুয়ারে, মরতফুয়াল্লাই মাইয়াফুয়ারে, আল্লাহ পাকে আঁই এদ্দে অনল্লাই বানাইয়ে। এতল্লাই লিতাসকুনু ইলাইহা, শান্তি তলব গরিবল্লা। ইয়াতে শান্তি নাই, অশান্তি। বাজে মাইয়াফুয়াইন আছে দে, ও বাজি, তোর বাবা এদ্দিন, তোর এন হই বাজে মাইয়াফুয়াইন দে ডরা। এহন হারে মারে, হারে ধরে হই ন ফারন, আজরাইলর হালত ভাই আইয়্যে, হারে খুশি মারি ফেলাইলে হই ন তিয়াত্তর, এন হই ফুয়ার মতে ফুয়ায়ে, ঝিয়র মতে ঝি, মার মতে মায়ে ডরা। কিয়া? মানুষ ইবায়ে কেনগরি জীবন গরা বুলি ন জানে। ইয়ার এত্তর মাঝে ফুয়াইন ফুয়া উগ্গা জোয়ান অইয়ে, হরে গোসল ফরজ, তায়াম্মুম ফরজ, কিচ্ছু ন জানে, বিয়া গরাই দি। বিয়া গরাই দি দুনিয়ার হাম দিন ন জানিবো ন জানিবো। গোসলর ফরজ ন জানিলেও, তায়াম্মুমর ফরজ ন জানিলেও, নামাজর ফরজ ন জানিলেও, নামাজ ফরজ কেনগরি ন জানিলেও, কিন্তু জীবন কেনগরি গরি জানে কিন্তু ফুয়াইন্দি। জীবন গরি জানিলে তো বউ আনি দিবে তো। মাইয়াফুয়াইন এন্দিল্লা বাফ-মাত্তু হদ্দে মনত ফুয়াইন্দর উঅরে, ফুয়াইন্দর উঅরে ভালা গরি উগ্গুয়া বিয়া গরন, ফুয়াইন্দর এলম শিকন, কেন এলম, বউ ইবারে কেনগরি চলাইবো, ইবারে লালন ফালন কেনগরি, হানা দিবো, এন্দিল্লা হানা খোরাক কেনগরি দিবো, ঘর কেনগরি দিবো, ইন বেক্কিন বাফ-মাত্তু শিকা ফরিবো। মাইয়াফুয়া ইবারে কিভাবে জীবন গরিবো, এন্দিল্লা এলম শিকা ফরিবো নিজর ফুয়ারে। ইয়ার তো বিয়া গরাই দিবো না। হদ্দিন না, ফুয়া ইবে, মাইয়াফুয়া জোয়ান হিসাবে 1 বছর 1.5 বছর জীবন গরি, ইতে তো বিয়া গরিলে কেনগরি জীবন গরি দেওয়া, ইয়ান ন জানে। বছর 1.5 বছর বাদে এলম ন জানে ফুয়া ইবে, বউঅর কিমত ন বুঝি, বউঅরে ছাড়ি ফেলের, বেশি না? এতাল্লাই বিয়া গরিতে নিজর ফুয়াইন্দরে এলম শিকা ফরিবো। মিসাল, এন ইতিহাসত আছে না, হনো মাস্টর সাবে, 10 ক্লাস মাস্টর, আষ্ট ক্লাস ফইজ্জে, ছ ক্লাস ফইজ্জে, কমপক্ষে দুনিয়াবি এলম অইলেও, উগ্গুয়া ফুয়া হাফেজ অইয়ে, আলেম অইয়ে, আলেম হাফেজ মাস্টরে, এন হনো ইতিহাস আছে নে, বউ ছাইজ্জে দে এন্দিল্লা? সাহস না। এন্দিল্লা হম বেশি, কিয়া? তার ভিতরে দুনিয়াবি এলম অক, আখেরাতর এলম অক, এলম আছে দে ইয়ানর খাতিরে। আল্লাহ রব্বুল ইজ্জতে ইবারে এন এক্কান জ্ঞান দিয়ে, ইবারে এলম ফইজ্জে দে তাল্লাই বউ লই কেনগরি জীবন গরিবো, ইয়ান শিকি ফাইজ্জে, এলম আছে দে তাল্লাই। ও মুসলমান জোয়ান মুরব্বি মা বইন অক্কল, এন্দিল্লা কিনা যেদুন আর মুরব্বি কেরাম অক্কল আছি, নিজর ফুয়াইন্দরে বিয়া গরাইতে এক লম্বর মাঝে এলম শিকা ফরিবো। এলম শিকা ফরিবো। ন শিকিলে ইতে আসমানর তারা, জমিনর নারা, এদুন তালাক দিবো। তালাক দিলে কেন দিতে ন জানিবো। এতাল্লাই বিয়া গরাইতে নিজর ফুয়াইন্দরে এলম শিকা ফরিবো। এলম শিকা বাদে যত্তর মানে বিয়া গরাই দিবা, বউর লই সুন্দর গরি ভালাইর বর্তা গরিবো। ভালাইর বর্তা গরতে অইলে তারার দরমিয়ানর মাঝে আল্লাহ পাকে হায়াতে তৈয়বা দান গরিবো। লিতাসকুনু ইলাইহা, একজনে আরেকজনত্তুন শান্তি তলব গরি ফারিবা। ও মুসলমান পর্দানশীন মা বইনাইন, আঁই এদ্দে অনত্তু যদি জন্নত ফাইতে মনে হয় তইলে জামাইর খেদমত গরা ফরিবো। এন্দিল্লা জামাইত্তুন বউঅরে কদর গরা ফরিবো। দুনি ফাতি যদি আখলাকি বর্তাও গইজ্জে দইলে, আখলাকর সাথে জীবন গইজ্জে দইলে, দুনি ফাতি জন্নতত যাইয়ুম। এক বউ জামাই বলে জুনুব ফইজ্জে রাতিয়ানে, বইয়েরে গল্প না গরে। জামাইয়ে হদ্দে বলে, তুইও জন্নতি, আঁইও জন্নতি, তুইও জন্নতি, আঁইও জন্নতি। বউ হদ্দে, কিয়া এক্কা জন্নতি অইতা? হদ্দে, আঁর দিক্কা উগ্গুয়া সুসুইক্কা হালা মাইনষরে তুই বিয়া গরি কারুনর বলর মতো মাইয়াফুয়া। আঁই উগ্গুয়া সুসুইক্কা হালা মরদরে বিয়া গরি সবর গইজ্জি দে তাল্লা। সবরর বদলর মাঝে তুই মাইয়াফুয়ারে আল্লাহ জন্নত দিবো। তুই মাইয়াফুয়ারে আল্লাহ পাকে জন্নতর মাঝে দাখিল গরিবো। সবর গইজ্জে দে তাল্লাই। হানা হদ্দে মরদফুয়ায়ে, এতার মাঝে মরদফুয়ায়ে হদ্দে, মাইয়াফুয়া, আঁই কিল্লা জন্নতত যাইয়ুম হইতে ফারুম না? তোর দিক্কা উগ্গুয়া নেককার মাইয়াফুয়া আঁই বিয়া গরি ফাইজ্জি দে তাল্লাই আল্লাহ পাকে আঁরে জন্নতত দিবো। তুই সবর গরদ্দে আল্লাহ তোরে জন্নতত দিবো। আঁই নেককার মাইয়াফুয়া বিয়া গইজ্জি দে তাল্লাই আল্লাহ পাকে তোঁয়ারে জরিয়া বানাই আঁরে জন্নতত দিবো। লিতাসকুনু ইলাইহা ওয়া জাআলা বাইনাকুম মাওয়াদ্দাতাও ওয়া রাহমা। আল্লাহ তাবারাকা ওয়া তাআলায়ে মাইয়াফুয়াইন্তরে বানাইয়ে দে মরদফুয়ার শান্তিল্লা, মরদফুয়াইন্তরে বানাইয়ে দে মাইয়াফুয়ার শান্তিল্লা। শান্তিল্লা তোঁয়ারে বানাইয়ে, আঁই এদ্দে অনত্তুন শান্তির সাথে জীবন গরা ফরিবো। জীবন যদি গরি তইলে আল্লাহ পাকে আঁই এদ্দে অনরে হায়াতে তৈয়বা দান গরিবো। আলহামদুলিল্লাহ। ও মুসলমান পর্দানশীন মা বইনাইন, অনরাত্তু জন্নত ফাইতে এব্বে সর, অনর উগ্গুয়া মাইয়াফুয়া বলে তিন্নান হাম গরিবো। হন হাম? তিন্নান। মাইয়াফুয়া ইবাত্তুন জন্নতত যাইতে হনো বাধা ন থাকিবো। 1 নম্বর মাঝে ফাঁচ ওয়াক্ত নামাজ ফরন। কি ফরন? ফাঁচ ওয়াক্ত নামাজ ফরন। 2 নম্বর মাঝে যাইয়েরে নিজর স্বামীর এতাআত গরন। 3 নম্বর মাঝে যে মাইয়াফুয়ায়ে স্বামীর এতাআত গরি গরি পর্দার সাথে চলিবো, মাইয়াফুয়া ইবা জন্নতত যাইতে হনো বাধা ন থাইবো। ও মুসলমানর মাইয়াফুয়া, ও পর্দানশীন মা বোন, জন্নত যদি ফাইতে মনে হইলে, আঁই দে অনত্তুন মাইয়াফুয়াইন্তত্তুন নিজর স্বামীর এতাআত গরা ফরিবো। মরদফুয়াইন্তত্তুন জন্নত ফাইতে মনে হইলে, আঁই দে অনত্তুন নেককার মাইয়াফুয়া বিয়া গরা ফরিবো। হনো উগ্গা মাইয়াফুয়া জামাইর এজাজত ছাড়া যদি ঘরত্তুন বাইর অইয়ে দে অইলে, আল্লাহর পয়গম্বর ফরমাদ্দে, নাসাই শরীফর মধ্যে হাদিস ইবা আইন্যে, قال رسول الله صلى الله عليه وسلم: أيما امرأة استعطرت فمرت على قوم। মাইয়াফুয়াইন্তর ভিতরে হনো মাইয়াফুয়ায় ঘরত্তুন জামাইর হতা ন মানি, আতর সেন্ট বাইর গরি ডলিয়ার মাঝে ঘরত্তুন যদি বাইর অইয়ে দে অইলে, ليجدوا من ريحها। এন হদুন মানুষর, এন হদুন মাইনষর ইন্তেজার দে মাইয়াফুয়ায় আতর সেন্ট মাজিয়রে। যেদুন মরদফুয়াইন্তর ঢাকত যার, মরদফুয়াইন বেগ্গুনে মাইয়াফুয়ার খুশবু ফার, আতর দিয়ে দে উয়া, খুশবু দিয়ে দে উয়া, এই খুশবু ইন মরদফুয়াইন্তে ফার। ও ভাই মাইয়াফুয়া, অনে যদি ঘরত্তুন আতর মাজি সেন্ট মারি, ঘরত্তুন যদি বাইর অই চাইর মুয়া যর, লামার বাজার যর দে অইলে, রাস্তার দুই ঢাকত্তুন যেদুন মাইনষে তোঁয়ার আতরর খুশবু ফাইবো, আল্লাহর পয়গম্বর ফরমাদ্দে, فهي زانية, এদুন মাইনষর লই জেনা গইল্লে যেদিন গুনাহ, মাইয়াফুয়া ইবাত্তুন হেদিন গুনাহ অইবো। নাউজুবিল্লাহ মিন জালিক। ও মুসলমানর মাইয়াফুয়া, অনে জামাইর হতা ন মানি ঘরত্তুন বাইর অইবা, আতর মাইজ্জো দে অইলে, ডলিয়ার মাইজ্জো দে অইলে, ইন যেদুন মরদফুয়াইন্তে খুশবু ফাইবো, এদুন মরদফুয়াইন্তে জেনা গইল্লে যেদিন গুনাহ, মাইয়াফুয়া ইবাত্তুন হেদিন গুনাহ অইবো। মাইয়াফুয়াইন্তে সেন্ট মারন না, সেন্ট দন জায়েজ নাই। কিন্তু নিজর জামাইয়ে হদ্দে অইলে, ও বিবি, তোঁয়ার হাছে আইতে সেন্ট মারি আ ফরিবো বিছানার মাঝে। এন হই যদি জামাইয়ে অর্ডার গরে দে অইলে, মাইয়া মরদফুয়ার দিল জুইল্লাই, জামাইর দিল খুশি গরিবল্লাই, ও মাইয়াফুয়া, তুই আতর দে সেন্ট মাজি ফারিবি জামাইর রজামন্দিল্লাই, নইলে বার গরি দিবার সময় সেন্ট দে ডলিয়ার মরিয়ার মাঝে ঘরত্তুন বাইর অই ন ফারিবা। অনে যদি ঘরত্তুন বাইর অই দিলে জামাইর হতা ন মানি, হায়াতে তৈয়বার মালিক ন বনিবা। জামাইত্তুন তোঁয়ার, জামাইরে আল্লাহ পাকে তোঁয়ার উঅরত্তুন মহব্বত তুলি ফেলাইবো। তুঁই জীবন ভর মরদফুয়া ইবার লই জীবন গরি ন ফারিবা। কিয়া? আল্লাহ পাকে এন এক্কান নিফরত গলাই দিবো তোঁয়ার উঅরে। যে মাইয়াফুয়ায়ে জামাইর হতা মানিবো, মাইয়াফুয়া ইবারে জামাইত্তুন হইল্লা হাড়ি হাবা ফেলাইতে মনে হইবো। যে মাইয়াফুয়ায়ে জামাইর এজাজত ন মানিবো, মাইয়াফুয়া ইবা যদি এন্দিল্লা আসমানর তারার মতো সুন্দর অইলেও মরদফুয়াত্তুন দেইতে মনে হইবো। যার নাকি আখলাক সুন্দর অইবো, মাইয়াফুয়া ইবার চাইরো ঢাক সুন্দর অইবো। আখলাক যাত্তু থাকিবো দুনিয়াত তার অইবো। এতাল্লাই মাইয়াফুয়াইন্তত্তুন মরদফুয়াইন জামাইর খেদমত গরা ফরিবো। জামাইত্তুন বউরে কদর গরা ফরিবো। দুনি ফার্টি যদি এত্তেফাক ন ফাআ গিয়ে দে অইলে, এত্তেফাকর সাথে জীবন গরন দে অইলে, এ তারার দরমিয়ানর মাঝে আল্লাহ পাকে হায়াতে তৈয়বা দান গরিবো। হায়াতে তৈয়বা আল্লাহ পাকে দান গরিবো। হনো উগ্গা মাইয়াফুয়ায়ে যদি জামাইর হতা ন মানি, জামাইয়ে হদ্দে, মাইয়াফুয়া, আঁরে এক্কা টাইম চিবি দঅ গাই, গা বেশি সিসিয়ার। ও মাইয়াফুয়া, নাফরমান মাইয়াফুয়া, তোঁয়াল্লাই বুলি ন যে মরদফুয়া হালা চুল ফাকাই ফেলাদ্দে, ডিআইসির হাজ গরিবো নে, সিমেন্টর হাজ গরিবো নে, ইট বইবো নে, গাড়ি চলাইবো নে, এন্দিলা ফেলিয়ার অইবো নে, ইন বেগ্গিন গরদ্দে তোঁয়ার সম্মানল্লাই, সম্মানল্লাই যেত্তর মাঝে মরদ তোঁয়ার জোয়ান ন চার, জোয়ানিরে ন চার, ও মাইয়াফোয়া, তোঁয়াত্তুন জামাইরে বেশি কদর গরা ফরিবো। ফাইল্লে জামাইরে গরম ফানি দি গোসল গরাইয়ো। আহার কেন লাগ্গের। আঁর হুজুর বলে একদিন এক জাগাত তবইল্য গিয়ে দে রে, পয়গাম্বররে, মক্কার সরজমিনত এন্দিল্লা গান্ডু অলে রসুলরে বলে দলা মাইত্তে মাইত্তে সাদা গঞ্জি বলে রসুলর ফিডর মাঝে লাগি গিয়ে গই। সাদা গঞ্জি গাত দিয়ে দে রসুল ইবা রক্ত লই মিক্স গরি একেবারে গার লই বাজি গিয়ে। গরম মানুষ। আঁরার মা অক্কলর ভিতরে বেশি আঁরাত্তু মা আছিল, ইবার নাম আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। বেইন্না ফজর আসরর শেষর মাঝে পয়গাম্বর বলে গোসল গরাইবল্লাই নেলাইয়ে, লুড়ি ফাড়র মাঝে বোয়া গরাইয়ে, এক্কান ফাড়র মাঝে বোয়া গরাইয়ে। বোয়া গরাইদ্দে সময় মাঝে, ফাড়র মাঝে বইয়েদ্দে সময় আঁরার মার বলে ঠেঙর বুজ্জন উগ্গা ফাড়র তলে গইল্লে গই। আঁর পয়গাম্বর বলে বেশি ওজন আছিল, ভারী আছিল। একেবারে বইস্যে মাত্তর বুজ্জন যিবা আছে ইবা বইবার সাথে সাথে দুই ভাগ অই গিয়ে গই, ফাড়িয়রে। এন ভাবে রক্ত যাদ্দে, টনটনাদ্দে। আম্মা আয়েশা সিদ্দিকায়ে ডলি ডলি গোসল গরাই দের। চোগর ফানির ফুড়া উগ্গা বলে চোগর ফানি ফরি ফরি আঁর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফিডর মাঝে ফইজ্জে, গোসল ন গরাইবার আগে। হ্যাঁ, গরম ফানি হুন্তে বললো, সাফ দে আঁর মায়ে হাঁদের। আম্মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হাঁদে, ওমা, অনে কা হিন্দে রাইগ্গন? হদ্দে আঁর বুজ্জন ফাড়র তলে গইল্লে দে। ওমা, তুই আঁরে তো ন হবি নে? ইয়া রাসূলুল্লাহ, অনরে যদি আঁই হইতে অইলে, অনত্তুন বুড়াত্তু উড়া ফরিবো। বুড়াত্তু যদি উড়াইতে অইলে অনর গার মাঝে বেথা সেদে দুখ ফাইবা। অন যদি দুখ ফাইতে অইলে দিলর মাঝে দরদ আইবো, হষ্ট আইবো। অনত্তু হষ্ট আইতে অইলে আল্লাহ নারাজ অইবো। আল্লাহ যদি নারাজ অইতে অইলে আঁই আয়েশা জন্নত ফানর হনো রাস্তা ন থাইবো। এতাল্লাই আঁই অনর ফাড়র তলে গইল্লে দে আল্লাহ হই। لتسكنوا إليها وجعل بينكم مودة ورحمة। কেন মহব্বত, ফাড়র তলে অন গইল্লে দে, আঁর পয়গাম্বরর দিল নারাজ অইবো বুলি অন ফাড়ি ফেলাই দিয়ো, তো পয়গাম্বরর দিল নারাজ ন গরে। এ মুসলমানর মাইয়াফোয়া, অনর জামাইল্লা কেন সিআইডির অফিসর মাঝে বিচার দি ফাইজ্জস, অনর জামাইল্লা কেন হেড মাজির, শেখ মাজির বিচার দি ফাইজ্জস? এরে 10 জন, 15 জন মাইনষর মধ্যে শরম দর দুয়া, জামাইর দিল যে নারাজ অই গেলে, ও মাইয়াফোয়া, তোঁয়াত্তুন জন্নতর মাঝে যা ন ফরিবো। আল্লাহর পয়গম্বর 1400 বছর আগে হই গিয়ে দে, أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। মরদ উয়া তোঁয়ার গোয়ালর মাঝে যিবা বাড়িবো বাড়ো, ইবা হাল অইলেও, রাম অইলেও, মাস্টার অইলেও, ডাক্তার অইলেও, মৌলভী অইলেও, হাফেজ অইলেও, অনর নসিবর মাঝে যিবা আছে, ইবার খেদমত গরি, ইবারে রাজি গরি, অনে যদি দুনিয়াত্তু যাই ফাইজ্জো দে, ও মাইয়াফোয়া, তোঁয়ার ঠিকানা জন্নত। আলহামদুলিল্লাহ। এক মাইয়াফোয়া জামাইর খেদমত গইজ্জে দে, মাইয়াফোয়াত্তু জন্নতর মাঝে যাইতে হনো বাধা ন থাইবো। যদি মাইয়াফোয়ায়ে যদি এন্দিল্লা কি ন হয়, মরদ তোঁয়ার নাফরমানি গইজ্জে দে, জামাইর নাফরমানি গইজ্জে দে, অনত্তুন জাহান্নামত যাইতে হনো মুশকিল ন অইবো, তোঁয়াত্তুন হামাকা জাহান্নামত যা ফরিবো। কেন? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দরবারত, ও মাইয়াফোয়া ফুনিলে সাথে থাকিলে, হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা লই আলী রাদিয়াল্লাহু তাআলা আনহু বেড়াইতে গিয়ে। কিতে গিয়ে দে? বেড়াইতো। যেন্দিল্লা আঁর বাড়িত, অনর বাড়িত, জেরফোয়া জামাই বেড়াইতো আইলে মা বাফত্তু কেন খুশি লাগে। বউত কি হবি, ইবা জামাই নতুন অইয়ে দে। দেইক্কো কেন সুন্দর। এন হই জামাইর আখলাক ভালা অইলে, অউরত্তু তারিফ গইত্তে গম লাগে। এহন এ জমানার ফুয়াইন যুন জামাই বনে, ইনে বলে অউররে সালাম দেন ন গরে। সালাম ন গরে। হদিন যেরফুয়া ন দিবার আগে সালাম গইজ্জে দে, এহন সালাম টালাম গরা ন ফরিবো। যেরফুয়া আঁর আতত আগে দিতে। এর হই, বাদে গিয়া সালাম ন গরে। ইয়াইও জামাইর যদি আখলাক যদি ভালা অইলে, অউরত্তু খুশি লাগে, অউরিত্তু খুশি লাগে। আলী রাদিয়াল্লাহু তাআলা আনহু লই ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বেড়াইতে গিয়ে দে সময় আল্লাহর পয়গম্বর মুসল্লার সামনে বই বই মিলাদ ধরি ধরি হাঁদের। মা, ইয়া রাসূলুল্লাহ, অনে এই গরি কা হাইন্দা লাইগ্গন? হদে হাঁদির দে নে, আঁই শবে মেরাজ গেলাম দে এডে, জন্নত সাইর গইল্লাম, জন্নত চাইলাম, জাহান্নাম সাইর গইল্লাম, জাহান্নাম মধ্যে গেলাম দে এডে, হদুন মাইয়াফুয়াইন এন দেখিয়া, মাইয়াফুয়াইনদরে আজাব দে, সওয়াব দে দেখিয়ার, আঁর চোগর ফানি রাখি ন ফারিদ্দে। এক জীবনে আজাব গরে মাইয়াফুয়াইনদরে। আমার হদে ফইলা তবকার মাঝে যেত্তর মাঝে গেলাম মুসলমান মাইয়াফুয়া, মরদফুয়া। আল্লাহর পয়গম্বরে ফরমাদ্দে, ও ঝি ফাতেমা, আঁই হাঁদিদ্দে ন গাগা, এহন তোঁয়ারারে বুঝাইতে অইলে তোঁয়ারা হাঁদিবা। কেন? ফইলা তবকার মাঝে যেত্তর মাঝে গেলাম, উগ্গা মাইয়াফুয়া দেখিলাম দে, হদুন মাইয়াফুয়াইন জুড়া লই এনগরি বাঁধিয়রে মুচড়ি মুচড়ি বাঁধি, যে জাহান্নামর উঅরত্তুন মাইয়াফুয়াইনদরে আজাব গরতে দেখিলাম। হসসা আঁই জিবরিলত্তু ফুছার গরি দে, জিবরিল, ইন হন মাইয়াফুয়াইন? অইতো ফারে আল্লাহ, ইন আঁর উম্মতর মাইয়াফুয়াইন অইত ফারে। জিবরিলে হদ্দে, ইয়া রাসূলুল্লাহ, ইন অনর উম্মতর অ মাইয়াফুয়াইন, অনর উম্মতর অ মাইয়াফুয়াইন, জাহান্নামত আজাব গরদ্দে হন মাইয়াফুয়াইন হই ফারো নে? যুনে জামাইর এজাজত ছাড়া আলগা ফুরুষর মুনত্তুন উইদ্দা মাথা যাইবো, জামাইর হকরে যদি আর জোরে দাহাই দিলে, জামাই যদি মাফ গরি ন দিলে, এইল্লা মাইয়াফুয়ারে জুড়া লই বাঁধি জাহান্নামর মাঝে আজাব গরিবো। জুড়া লই বাঁধি মাইয়াফুয়ার মাথার চুল অইতে ঠেঙর তাল্লু ফইজ্জন্ত বেগ্গুন মরদফুয়াইনর হক। এডে আজারে জোহারর ভিতরত্তুন মাথার চুল যদি দাহাই দিলে আলগা ফুরুষরে, জামাইত্তুন দেখিয়রে নাফসন্দ লাগে, মাফ গরি ন দে। ও মাইয়াফুয়া, তাহাজ্জুদ ফইল্লে ফরো গই, এশরাক ফইল্লে ফরো গই, দোহার নমাজ ফইল্লে ফরো গই, ফাঁচ ওয়াক্ত নমাজ ফইল্লে ফরো গই, মাইকর মাঝে টিঁয়া দিলে দঅ গই, তোঁয়ার হনো এবাদত কবুল ন গরিবো, তোঁয়ারত্তুন জাহান্নামর মাঝে যা ফরিবো। জামাই নারাজ অইলে দুই নম্বর তবকার মাঝে গেল, চাদ্দে হদুন মাইয়াফুয়াইন দুধ লই থাকি বরকি ঢুকাই দিরে এনগরি জাহান্নামর মাঝে বলে সেকের। জিবরিলে ফুছার, আল্লাহর পয়গম্বরে ফুছার গরে, ও জিবরিল, হন মাইয়াফুয়াইন? হেনকে হতা? ও হন মাইয়াফুয়াইন হই ফারো নে? যুনে জামাইর এজাজত ছাড়া আর ঘরর ফুয়ারে দুধ দিবো, নাই না? আঁত্তু বইন আছে, অনত্তু বইন আছে। ভাইয়ত্তু উগ্গা মরদফুয়া, বইনত্তু উগ্গা দেড়ফুয়া মরদফুয়া। বেড়াইতে আইস্যে মাত্তর জামাইর এজাজত ছাড়া বউয়ে যদি ননদর ফুয়ারে দুধ দিয়ে দিলে, বেগানার ভিতরত্তু হইতে। এন্দিল্লা ননদে যদি বউর ফুয়ারে, ভাইফুতরে দুধ দিয়ে দিলে জামাইর এজাজত ছাড়া, জামাইত্তু যদি অশান্তি লাগে দিলে, অশান্তি লাগি যদি মাফ গরি ন দে দিলে, এই মাইয়াফুয়া, ইয়ানর জরিয়া আল্লাহ পাকে দুধর ভাঁড়র মাঝে বলে জাহান্নামর বরকি গলাই দি মাইয়াফুয়ারে জাহান্নামর মাঝে আজাব গরিবো। কিয়র এজাজত ছাড়া দুধ দিলে? জামাইর এজাজত ছাড়া। হনো উগ্গা মাইনষত্তুন মাইয়াফুয়াইনর দুধ লাগে, চোগত দিবাল্লা। ডাক্তরে হইয়ে দে তুই অল্প গরি দুধ খাইলে গম অই যাইবো। এর হই মাইয়াফুয়াইনর দুধ খাইলে অথবা মুসলমানর দুধ খাইলে গম অই যাইবো হইয়ে। এক ঘরে যাইয়েরে তোঁয়াত্তু হদে অল্প গরি দুধ দঅ না জামাইরে। এর হই যদি দুধ মাগিয়ে দিলে ফটাফট দুধ ন দিয়ো। হনো জ্ঞানীরা দুধ মাগিলে জামাইর এজাজত লাগিবো। জামাইর এজাজত ছাড়া কিচ্ছু দি ন ফারিবো। এক সাহাবী রসুলর দরবার কি আবু সাঈদ খুদরি বইয়া, ইয়া রাসূলুল্লাহ, অনর হাছে আইস্যি দে। উগ্গা মাইয়াফোয়া যাই হদ্দে, আসসালামু আলাইকুম ইয়া রাসূলুল্লাহ। আঁই অনর হাছে আইস্যি দে, আঁর জামাইর নাম অইলদে সফওয়ান ইবনে মুআত্তাল। সফওয়ান। আঁর জামাই সইয়া ফাঁচ বই ফান সোয়ার মাইজ্জে দে। এ হতাগান অনরে বিচার দিবার আইস্যি দে, বিচার ইয়ান গরি দিয়া ফরিবো। এ মাইয়াফোয়া চেতন থাকিলে ফুনিল। ফাঁচ বই ফান সোয়ার মাইজ্জে দে সফওয়ান ইবনে মুআত্তাল নিজর বিবি। রসুলর দরবারর মাঝে হাজির গইজ্জে, এ সফওয়ান, তোঁয়ার বিবিরে এনগরি ফাঁচ বই ফান সোয়ার মাইজ্জো? ইয়া রাসূলুল্লাহ, আঁই বিয়া গইজ্জি দে, আঁই আইজো জোয়ান। হদ্দে জোয়ান অইলে কেন দে? জোয়ান অইলে কেন দে, তুই বিয়া গইল্লে কেন দে? হদ্দে আঁই বিয়া গইজ্জি দে, মাইয়াফোয়ারে আঁর শান্তিল্লা গইজ্জি দে। হদ্দে মাইয়াফোয়া ইবায় আঁর এজাজত ছাড়া রোজা ধরি ধরি থাকে, যে হনো টাইমর মাঝে নামাজ ফরি ফরি থাকে, রাইতত অক দিনত অক, আর বিছানার মাঝে ডাকিলে বিছানাত ন অয়, নামাজ ফরে, রোজা ধরে, এবাদত গরি গরি থাকে। আর দিন্না আঁত্তু জরুরত ফুরা গইত্তো মানে, মাইয়াফোয়ারে ডাকিলে নামাজর নিয়ত বাইন্ধে, আঁই যাইয়েরে রাকে তাই ন ফারি, নামাজর মাঝে সোয়ার মারি দিলাম। আঁই অশান্তি তাই ন ফারি সোয়ার মারি দিবার। আল্লাহর পয়গম্বর ফরমাদ্দে, মাইয়াফোয়া ইক্কাই, তুই ফরজ নামাজ ফরি বাদে, আর আল্লাহর ফরজ আদায় গরি বাদে, সুন্নতে মুআক্কাদা লই, নফল এবাদত লই, অনত্তু ফরা ফরজ অইলে জামাইর এজাজত লাগিবো। হনো মাইয়াফোয়াইন্দে যদি নফল রোজা থাকে, জামাইয়ে হদ্দে আঁত্তুন তোল্লাই জরুরত ফুরা গরা ফরিবো, এর হদ্দে রোজা ভাঙি ফেলা ফরিবো। জামাইর দিল জুইল্লাই, অনে যদি বছরা বছরি রোজা ধরো তইলে, জামাই যদি নারাজ অই দিলে, তোঁয়ার রোজা আল্লাহ পাকে টোটালি কবুল ন গরিবো। ও মাইয়াফোয়া, জামাই হদিবা হত বড় দৌলত। এনগরি হষ্ট গরদ্দে তোঁয়ার লাই বুলি নয়। তোঁয়াত্তুন জামাইর এজাজত লইয়েরে রোজা থাকা ফরিবো। এন্দিলা নফল এবাদত গরা ফরিবো। ও মাইয়াফোয়া, আল্লাহর পয়গম্বর ফরমাদ্দে, জামাইর এজাজত ছাড়া যদি হনো কিয়ারে দুধ দিয়ো তইলে, অথবা আলগা ফুরুষে দেখে ফান বইস্যো তইলে, হেন্দিল্লা মাইয়াফোয়ারে জাহান্নামর বরকি গলাই দি, জাহান্নামর মাঝে আজাব গরিবো। 3 নম্বর তবকার মাঝে গিয়ে পয়গম্বরে চাদ্দে বলে হদুন মাইয়াফোয়াইন্দরে আল্লাহ রাব্বুল ইজ্জতে এভাবে আজাব গরে, কেন? এন ভাবে আজাব গরে দে মাইয়াফোয়ারে। হদ্দে জিরর মাঝে বলে বরকি গলাই দি, জিরর মাঝে বরকি গলাই দি, জাহান্নামর মাঝে আজাব গরে দে দেখা। হর দিয়ে বরকি, জিরত, জিরত। এই পয়গম্বরে নিজর জবানে বুঝ দে। কিতাবর মাঝে আছে দে হতা ইনা। এতর মাঝে জিবরিলে আল্লাহর পয়গম্বররে ফুছার গরেদ্দে, ইয়া রাসূলুল্লাহ, ইন হন মাইয়াফোয়া? এনগরি জিরর মাঝে বরকি গলাই দি আজাব গরা ফরে দে, ইবা হন মাইয়াফোয়াইন্দর ঠাঁই? এতর মাঝে জিবরিলে হদ্দে, ও মুহাম্মদ আরবি, ইন অইলদে অ মাইয়াফোয়াইন, যে মাইয়াফোয়াইয়ে জামাই লই তুইতা ব্যবহার গরিবো, জামাই লই মুখে মুখে মাতিবো, জামাই যদি এন্দিল্লা মাইয়াফোয়ারে এন্দিল্লা মাফ গরি ন দে অইলে, মাইয়াফোয়া ইবারে জিরর মাঝে বরকি দিয়েরে জাহান্নামর মাঝে আজাব গরিবো। ইয়ার মাইয়াফোয়াইন্দরে যদি উগ্গা সোয়ার মারিলে, এন্দিল্লা এক্কান সোহাইন লই বাড়ি মারিলে, তোর হাইন্নে, তোর লইন্নে, এনগরি তুইতা ব্যবহার গরে, ও তুইতা ব্যবহার গরেদ্দে মাইয়াফোয়া, আল্লাহর পয়গম্বরে কি ভাষণ দিয়ে ফুনিল? অনে যদি জামাই লই তুইতা ব্যবহার গরো তইলে, মুখে মুখে মাতিলে, ও মাইয়াফোয়া রেডি অই থাক, তোঁয়াত্তুন জাহান্নামর মাঝে যা ফরিবো। 4 নম্বর মাঝে যাইয়েরে, 4 নম্বর তবকার মাঝে গিয়ে হদুন মাইয়াফোয়াইন দেখের, আতে ঠেঙে বলে গুরি বাঁধি, গর্দান বাঁধি, মাইয়াফোয়াইন্দরে আজাব গরেদ্দে দেখে। জিবরিলত্তু ফুছার গরের, ইয়া জিবরিলু, উন হন মাইয়াফোয়া? হদ্দে ইন অইলদে অ মাইয়াফোয়া, যে মাইয়াফোয়ারে হদ্দে, ও মাইয়াফোয়া, জামাইয়ে, আঁর এজাজত ছাড়া তোর বাফরে চাইতো ন যাইস, ডাক্তারহানাত ন যাস, মার্কেটিং গইত্তো ন যাস, এন হই যদি মানা গরি বাদে, মাইয়াফোয়া ন মানি আদমাই গরি, জামাইর হতা ন মানি বউর বাড়িত গিয়ে গই, ডাক্তারহানাত গিয়ে গই দে, এন্দিল্লা মাইয়াফোয়া ইবারে হাতে ঠেঙে বাঁধি, গরুল্লা গরি, দুরুস কুরা বাঁধে ফান, এন গরি বাঁধি, জাহান্নামর মাঝে আজাব গরিবো। ও মুসলমান মাইয়াফোয়া, অনত্তু যদি জন্নত ফাইতো মনে হঅ দে অইলে, নিজে বিয়া গইত্তে জামাই ইবা গরিব ফইলক গই, গরিব মাইনষর ফইলক গই, অনত্তুন জামাইর খেদমত গরা ফরিবো। আঁই অনে যদি জামাইর খেদমত গইজ্জো দে অইলে, আঁর জামাইয়ে দোয়া গরে দে অইলে, অনে মরিবার সাথে সাথে আল্লাহ পাকে জন্নতর ফয়সালা গরিবো। জন্নতর ফয়সালা গরিবো। হনো উগ্গা মাইয়াফোয়া ইবারে জামাইল্লা বেগ্গুনে দোয়া গইজ্জে, মিসাল, দোয়া গরি নামাজ ফরি, মাইয়াফোয়াইন্দে বাফল্লাই, মাল্লাই, ফোয়াল্লাই, তামাম উম্মতে মুহাম্মদিয়াল্লাই দোয়া গইজ্জে, কিন্তু নিজর জামাইল্লাই দোয়া ন গরে দে অইলে, ও মাইয়াফোয়া, তোঁয়ার দোয়ারে বলে আল্লাহ কবুল ন গরিবো। কিয়া? তোঁয়ার জামাইর নাম ন ধরো দে তল্লাই, তামাম দুনিয়ার মাইনষর নাম ধরি ফাইজ্জস, যে জামাইয়ে রইদরে রইদ ন মানি, ঝড়রে ঝড় ন মানি, তোঁয়াল্লাই দুখ গরে দোয়া, ইবাল্লা যদি মুসল্লার সামনে বই দোয়া ন গরো দে অইলে, ও মাইয়াফোয়া, তোঁয়ার দোয়ারে আল্লাহ কবুল ন গরিবো। ও মাইয়াফোয়া, তোর জামাইরে কেন আল্লাহ গেরামর মাঝে হামত দি বেড়াই, মোবাইল চদ্দে মাইয়াফোয়া, ফিল্ম চদ্দে মাইয়াফোয়া, টিকটক চদ্দে মাইয়াফোয়া, তোরে কিয়ে টিকটক চাইয়ে, তোরে কিয়ে ফিল্ম চাইয়ে, তত্তু গরা ফইত্তো দে, ও আল্লাহ, দুই রাকাত নামাজ ফরিয়োরে, মুসল্লার সামনে দোয়া গরিবা দে, ও আল্লাহ, আঁর জামাই বিদেশর মাঝে হামত গিয়ে, গেরামর মাঝে হামত গিয়ে, রব্বুল আলামিন আঁর জামাইরে গাড়ি ঘোড়া এক্সিডেন্টত্তু হেফাজত গরিস, ডাহাইতত্তু বাঁচাস, আল্লাহ যেদুর নাকি ফইসা হামার, ওর মাঝে বরকত দিস, যে জাগার মাঝে গিয়ে আঁর জামাইরে বেয়ারামত্তু হেফাজত রাখিস, এন হই দোয়া গরো দে অইলে, ও মাইয়াফোয়া, তুই অইলা দে নেককার মাইয়াফোয়া। ও মাইয়াফোয়া, বউফোয়া, আঁই এদ্দুর যদি বউ জামাইর দরমিয়ানর মাঝে এত্তেফাক জীবন গরি দে অইলে, ও মুসলমান বউফোয়া, মাইয়াফোয়া, আল্লাহ পাকে আঁই এদ্দুররে হায়াতে তৈয়বা দান গরিবো। হসুরি ফাইয়্যো বুলি এন্দিল্লা একজন আরেকজনর বিচার ন দিয়ো, মাইনষে তামাশা দিবো। এতল্লাই হায়াতে তৈয়বা ফাইতো মনে হঅ দে অইলে সবরর সাথে জীবন গরা ফরিবো। এন গরি যদি জীবন গইজ্জি দে অইলে, মাইয়াফোয়ায়ে মরদফোয়ার বশ অই দে অইলে, মরদফোয়ায়ে মাইয়াফোয়ার বশ অই দে অইলে, এ আল্লাহ রব্বুল ইজ্জতে তারারে রহম গরিবো। আর রহম যেতারা ফাইবো, আল্লাহর রহমত যেতারার ভিতরে থাকিবো, তারার দরমিয়ানর মাঝে হাফেজ উডিবো, আলেম উডিবো, বড় বড় মাস্টার উডিবো, যিনরে দুনিয়ার মাইনষে কদর গরিবো, হেন্দিল্লা আলেম হাফেজ মাস্টার আঁই এদ্দুরর দরমিয়ানর মাঝে আল্লাহ পাকে বাইর গরি দিবো। সুন্দর গরি জীবন গরি দে। এন্দিল্লা যদি জীবন গরি দে অইলে, এন্দিল্লা জীবন গরেদ্দে মাইয়াফোয়া মরদফোয়াত্তুন যদি মরদফোয়া থাকিলে, যুদ্ধর ময়দানর মাঝে গেলেও, আল্লাহ পাকে যুদ্ধত গেলেও, আল্লাহ পাকে কামিয়াব গরিবো। وقاتلوا في سبيل الله। ও মাইয়াফোয়া মরদফোয়া, বউ জামাই মিলি, বউ জামাই মিলিয়োরে যদি এত্তেফাকে জীবন গরো দে অইলে, নামাজ ফরো, দোয়া গরো, যুদ্ধর যদি এলান অইয়ে দে অইলে, কাফের অক্কল লই যুদ্ধর এলান অইয়ে দে অইলে, যুদ্ধর এলান গইজ্জে দে অইলে, তারার লই মোকাবেলা গরো। এত্তেফাক অইবা দে, হায়াতে তৈয়বার মাঝে জীবন গরিবা দে, আখলাক বানাইবা দে, এলম শিখিবা দে, তোঁয়ারা কাফের অক্কল লই মোকাবেলা গরো গই। وقاتلوا في سبيل الله। ও ইমানদার মানুষ অল, কেমে কেমে জীবন গইল্লে ন অইবো, দোয়ানর সিটত বই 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 থাইলে ন অইবো, দোয়ান গইল্লে ন অইবো, যুদ্ধ গরি গরি নিজর দেশ কেন গইল্লে অইবো, ইয়ানর ফিকির গরা ফরিবো। ফিকিরে জিকিরে তেলাওয়াতে নামাজে থাকি দে অইলে, যুদ্ধর ফিকির গরি দে অইলে, আল্লাহ পাকে যেদুন মাইনষে যুদ্ধর ফিকির গরের, এই যুদ্ধর ফিকির গরিয়ারে আল্লাহ পাকে দুনিয়ার মাঝে কামিয়াব গরিবো। বনি ইসরাইলর জমানাত মুসা আলাইহিস সালাম হদ্দে কওমে আমালিকা লই 6 লাখ ফৌজ লই মানে নিল্লে, 6 লাখ ফৌজ। চলার খুশ। নেলি বাদে হদ্দে কওমে আমালেকা ডুয়া বলে এত আছিল। বেশি ফলবান তারা। যাইতে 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 যুদ্ধর ময়দান পর্যন্ত পৌঁছছে মুসা আলাইহিস সালাম সহ। কওমে আমালেকর যেত্তর মাঝে হাঙ্গামা দেইক্যে, মুসা আলাইহিস সালামর কওমে হদ্দে, আঁরা ন যাই। আঁরা ন যাই হইলে মুসা আলাইহিস সালামে হদ্দে, "فاذهب أنت وربك فقاتلا إنا هاهنا قاعدون." আরো গদ্দারি গরি কি হইয়্যে ওরা? আঁরা যুদ্ধ ন যাইয়ুম, যুদ্ধ মানে যাইতে হইলেও, আল্লাহ হইলেও ন যাইয়ুম, তুঁই হইলেও ন যাইয়ুম, তুঁই যা আর তোঁয়ার আল্লাহ লই যুদ্ধ গরো গই। তুঁই যা আর তোঁয়ার আল্লাহ যা। আঁরা ন যাইয়ুম। فاذهب, তুঁই যা, أنت وربك, তুই লই তোর আল্লাহ লই যা গই, আঁরা ইয়ার মাঝে বই থাকিয়ুম। এর মাঝে তোর মানে নিজে বাদে জাগার মালিক বন লইবল্লা হইয়্যে, জাগা ইয়াত বই থাইবল্লাই এন হইয়্যে। আল্লাহ পাকে বলে তারা চলাক ফৌজরে 40 বছর ময়দানে তিন মাঝে ঘুরাই ঘুরাই রাখি দিয়ে। নাউজুবিল্লাহ মিন জালিক। কি ন মানে দে? আল্লাহ ফরমাদ্দে, "وقاتلوا في سبيل الله." তোঁয়ারা আল্লাহর রাস্তার মাঝে জিহাদ গরো গই। যে কাফের অক্কলে তোঁয়ারারে আরকানর জমিনত্তুন নেলাই দিয়ে, পয়গম্বরে যেন্দিল্লা মক্কাত্তুন মদিনা বাইর গরি দিয়ে, আল্লাহর পয়গম্বরে যেন্দিল্লা যুদ্ধ গরি নিজর দেশরে স্বাধীন গইজ্জে। ও রোহিঙ্গা মুসলমান মাইয়াফুয়া, মরতফুয়া, আঁই এদ্দে অনত্তিও যুদ্ধ গরি গরি নিজর দেশরে আজাদ গরা ফরিবো। নইলে হনো লাইন নাই। ও মুসলমান মাইয়াফুয়া, মরতফুয়া, বউত জনে এন্দিল্লা হর, কেম্পর মাঝে দল বাঁধি বাঁধি, লেখাপত্তরা গরি গরি, এন্দিল্লা লিডার বনি বনি হনদিন দেশ ন পাইবো। ইয়ান ভুল বুঝর দে, লিডার বনা ফরিবো আগত্তুন। কেন লিডার? কিছু কলমে জেহাদ গরিবো, লেখাপত্তর লই, কিছু মেসেজ দিয়ে জেহাদ গরিবো, কিছু তলোয়ার লই গরিবো, কিছু দেমাগ লই গরিবো, কিছু দোয়া লই গরিবো, কিছু নামাজ লই গরিবো, কিছু মাদ্রাসা লই গরিবো, কিছু তবলিগ লই গরিবো। ইন বেগ্গিন যেত্তর মানে নিজর কওমর ভিতরে ফা যাইবো, এর ভিতরত্তুন মুজাহিদ যদি বাইর অই দিলে আল্লাহ পাকে তারারে অবশ্য কামিয়াব গরিবো। হে মুসলমান ভাই বন্ধুগণ, যেদুন মাস্টার অক্কল বিদেশর মাঝে রোহিঙ্গাল্লা বাবা চিন্তা গরর, উগ্গা বুড়া ফুয়া, লাম্বা শের বলে, মাস্টার শহীদুল্লাহ সাহেব, ইবা লাম্বা শের হই দিলি, উগ্গা বুড়া ফুয়া। আলহামদুলিল্লাহ, বিদেশর মাঝে যাইয়েরেও দেশর মহব্বত ন ফরা, আঁই বেশি দোয়া গরি আর ভাই আল্লাহ। বিদেশর মাঝে যাইয়েরেও দেশর মহব্বত ন ফরা, 10 ক্লাস মৌলই, এন্দিল্লা মুফতি মুহাদ্দিস, মুফতি মুহাদ্দিসে বুহারি ফরাই ফরাই জিহাদর বছরে এন্দিল্লা তালিবে এলম অক্কলরে জিহাদর তরবিয়া দিবো। মাস্টার অক্কলে যেড়ে ফারে, মিসিসে ফারে, লেখাপত্তর ফারে, যেড়ে বিচার দিয়া ফারে, এড়ে বিচার দিবো। ইন বেয়াগ্গিন জিহাদর ভিতরে গলিবো। وقاتلوا في سبيل الله. তোঁয়ারা আল্লাহর রাস্তার মাঝে জিহাদ গরো, কলমে গরো, জুবানে গরো, দেমাগে গরো, এন্দিল্লা AK-47 লই গরো, কাফের অক্কলর মোকাবেলা গরো। এন যদি মোকাবেলা গইজ্জো তইলে আল্লাহ পাকে অবশ্য আঁরার দেশরে আঁরার হাতর মাঝে আনি দিবো। এ মুসলমান ভাই বন্ধু, ও পর্দানশীন মা বইনাইন অল, আঁই এদ্দোয়ানে যদি মুসা আলাইহিস সালামর কওমর নান, মুসা আলাইহিস সালামর কওমর নান, তোঁয়ারা যা গই, আঁরা ন যাইয়ুম, এন হইতে অইলে তারা যেন্দিল্লা 40 বছর ময়দানে তিন মাঝে ঘুরাই ঘুরাই রাখি দিয়ে, আঁই এদ্দোয়ানে 40 বছর ন, 50 বছর ন, জীবনভর কেম্পর মাঝে ঘুরাই ঘুরাই রাখি দিবো। কি ন গইল্লে? জিহাদর আমল ন গইল্লে। এন্দিল্লা মুসলমান ভাইয়াইন অল, কাওয়াল অক্কলেও ফারিবো, এলেম শের ফরিলে জায়েজ আছে। আর শায়ের অক্কলত্তুন যেন্দিল্লা শের ফরিলে কাফের অক্কলত্তুন ডর গলি যাগই, এন্দিল্লা শের ফরিলে, শের ফরি ফরি এন্দিল্লা আমল গরিবো, শের ফরিলেও এন শের ফরন জায়েজ, যে শের ফরিলে কাফের অক্কল থরথর হাঁফে, এন শের ফরিলেও, শের ফরিলেও এন্দিল্লা আল্লাহর মুজাহিদিন অক্কলর ভিতরে তারা দাখিল অইবো। পয়গম্বরর জমানার মাঝে 500 কাওয়াল আছিল। ইতারা শের ফরিত দে শুধু মুজাহিদত্তুন পাওয়ার বাড়িবল্লাই। দুশমন অক্কল বলে এন ভাবে ডরাইতো দে, যে ডরর জরিয়া শের ইন ফুনি ফুনি মোকাবেলা গরিবাল্লাই তারাত্তুন শক্তি ন থাইকতো। আঁরা যেদুন ক্যাম্পর মাঝে আঁরার ভাইয়াইন্দে আলেম অক্কলে শের আশআর গরের, আলহামদুলিল্লাহ, ইতারা এন ভাবে শের গরেদ্দে, যে শের ফুনিলে, এন্দিলা মগ বাগি ন হঅ, মালেটি ন হঅ, তারা ফুনি তিত্তির হাঁফে। কওয়াল অক্কলে শের বয়ান গরিবো যুদ্ধ, মাস্টার অক্কলে কলম ন গরিবো, আলেম অক্কলে সবকর মাঝে, এন্দিলা তালিবে এলম অক্কলে যুদ্ধর তরবিয়া দিবো, ইন বেক্কিন ফা যাই বাদে, আরকানর জমিনর মাঝে যদি যুদ্ধ গইত্তো গেলে, আল্লাহ পাকে অবশ্য কামিয়াব গরিবো। ও মুসলমানর জওয়ান, দোয়ানত বই থাকি থাকি ছক্কা খেলা খেলাই দেশর বাবা চিন্তা ন গরদ্দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, "من لم يغز ولم يحدث به في نفسه مات على شعبة من نفاق." হনো মানুষ যুদ্ধ যাইবাল্লাই দিলর মাঝে আশা ভরসা ন গরে, যুদ্ধ হনে গরে, ইতারা গরের কই না। যুদ্ধ যেতারা গরের, চাইরগো ফাঁচগো দলে গরের, উগ্গা হতার হতা। গা গা ইতারার দেশ নাকি, আঁরার দেশ নাকি? ইতারার গা গা ন। ও মুসলমান ভাইয়াইন, আঁরার হক আছে। তারা যেন্দিল্লা হক, আঁরার হক আছে। তারা যেন্দিল্লা মেহনত গরের, আঁত্তুও এন্দিল্লা মেহনত গরা ফরিবো। এইল্লা মেহনত ফা গেলে তই আল্লাহ পাকে আঁরার উঅরে আল্লাহ পাকে মদত নাজিল গরিবো। নইলে ভাইয়েরে ভাইয়েরে দেই ন ফাইজ্জুম, মাইয়াফোয়াইন্তে মাইয়াফোয়াইন্তরে দেই ন ফারিবো, এ দল ও দলরে দেই ন ফারিবো। ইন যে কওমর ভিতরে ফা যাইবো, কওম ইন হনোদিন কামিয়াব ন অইবো। আলহামদুলিল্লাহ, দোয়া গরো। আঁরা যেদুন ভাইয়াইন অক্কল আছি, বেক্কুনে ইত্তেফাক, ইত্তেহাদ অই যাইবো। আন করিব টাইমর ভিতরে ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, আরকানর জমিন আঁরার হাতর মাঝে আইবো। নিয়ত গরো তই। ইয়া বউত কি হঅ, ইতারারে গালি গুলি গইত্তো চার। আল্লাহর রাস্তার মাঝে যুনে নাকি মেহনত গরের, তারারে গালি গুলুস ন গইজ্জো। ولا تقولوا لمن يقتل في سبيل الله أموات. ও মানুষ, আল্লাহর রাস্তার মাঝে যেদুন মারা হার, হারা হার, ইনরে তোঁয়ারা মইজ্জে বুলি ন হইয়ো, بل أحياء, ইতারা জিয়াতা, ولكن لا تشعرون. আঁরা ন দেখিদ্দে, তারা জিয়াতা নি, আঁরাত্তুন লুয়াই রাইক্কে দে আল্লাহ পাকে। এতল্লাই মুসলমান ভাই বন্ধু আর জোয়ান, আঁই এদ্দে অনত্তুন যুদ্ধর তৈয়ারি গরা ফরিবো। ন গরিদ্দে অইলে, এদ্দুর যদি মরি গিয়ে গই দে অইলে, আল্লাহর পয়গম্বর ফরমাদ্দে, মানুষ ইবা নেফাকিয়তর অংশ অই মইজ্জে। হনো উগ্গা বলে, "হুজুর, আঁরা বুড়া অই গিয়ি গই তো, নাতি দেখি, চোগে ফন ন দেখি। তো আঁরা তো যুদ্ধর ময়দানর মাঝে যাই, আঁরা তো আইতে আইলে কিয়ামতর মাঠর মাঝে জিহাদ শহীদর হাতারর মাঝে থিয়াইতো মনে হয়, এইল্লা আমল আছে না?" আল্লাহর পয়গম্বর ফরমান, قال رسول الله صلى الله عليه وسلم، من سأل الله بصدق, হনো উগ্গা মানুষ আল্লাহর হাছে সুয়াল গরেদ্দে এখলাসর সাথে, কেন? ও আল্লাহ, তুই আঁরে এক্কা বিছানা ন মারি, অনর রাস্তার মাঝে মারিস, শহীদি মারা মারিস। এন হই যদি মুসল্লার সেরাত বই বই আল্লাহর হাছে দোয়া গরেদ্দে অইলে, بلغه الله منازل الشهداء وإن مات على فراشه. আল্লাহ বলে মানুষ ইবারে শহীদি তবকা নিবো, যদিও বা নিজর